ช่ล่ะ ใกล้หรือยัง บ่ทันได้ ให้มันเฮ็ดไปหั่นล่ะ ให้มันได้เสมอกันหั่นล่ะ เฮ็ดไปโลด การบวชเป็นสิ่งที่ทำได้ยากอยู่แล้ว และก็มีอานิสงส์มากพร้อม ถ้าสมมุติว่าบวชด้วยความศรัทธาเต็มใจปุ๊บ ในขณะแรกนี่ อานิสงส์ 60 กับพุ้นเด้ บ่ได้น้อยเด้ คือเกิดเวียนว่าย คำว่าอานิสงส์ 60 กับ เกิดเวียนว่ายอยู่ในเฉพาะพุทธศาสนาเท่านั้นเด้ เรียกว่าเฮามีทุนไว้แล้ว 60 กับนี่ เฉพาะพุทธศาสนาเท่านั้น อู้ย มันหลายคักเด้ 60 กับ มันบ่ธรรมดาเด้ ดีบ่ดีกับหนึ่งกับสอง ฉวยโอกาสเข้านิพพานได้เลย แม่นบ่ล่ะ นี่คือได้มาก่อน แต่ว่าเจ้าสิรักษาพระวินัยได้มากน้อยเพียงใด อีกเรื่องหนึ่ง แต่ว่าจั่งใดก็ซ่าง อานิสงส์ตัวนี้ มันเป็นอุปนิสัย แม้นว่าสิทำพลาดตกนรกเปรต แต่ว่าอุปนิสัยได้แล้ว ย่อมเดินทางไป คือใกล้ยิ่งกว่าพวกบ่มีอุปนิสัยในการบวช จักว่าล่ะ เอา แต่สิเทียบคือจั่งอันกบิลภิกษุ กบิลภิกษุ อาจสิพลิกแพลงแปลงคำเว้าคำสอนพระเจ้าไปในทางเพื่อให้เกิดลาภสักการะก็จริง ตกนรกอยู่เดี๋ยวนี้ก็จริง แต่ว่าสิพ้นในสมัยของพระพุทธเจ้าสุริยเมตไตรย แน่ สิเรียกว่าพระพุทธกัสสปะ พระโคตมะ พระศรีอริยะ นั่น เห็นบ่นี่ สิเรียกว่าสองสามพุทธันดรหนึ่งเด้นี่ หนึ่ง ตกนรกจากสมัยพระพุทธเจ้ากัสสปะ มาพุทธเจ้าโคตมะ นี่ก็ยังตกอยู่ นี่เป็นสองพุทธันดรแล้ว หนึ่ง จากพุทธกัสสปะ สอง โคตมะ สาม ศรีอริยะ จึงจะพ้นได้ นั่นเห็นบ่ล่ะ แม่นมีส่วนผิดเขาเจ้าก็รับโทษของเขาเจ้าเองต่างหาก แต่ว่าส่วนดีคือยังเป็นผู้ที่สืบทอดพุทธศาสนาโดยอัตลักษณะแห่ง เรียกว่าภิกษุภาวะในเพศ นี่เพศที่หนึ่ง อันที่สองก็คือยังเป็นคนที่ยังทรงจำได้คือเก่าเด้ คำสอนพระเจ้าพุทธวจนะนะ เข้าใจบ่ล่ะ ยังทรงจำได้คือเก่า บ่ได้สูญหายไปไหน นี่คือสิ่งที่ติดโตสำหรับนักบวช เรียกว่าเป็นผู้มีอุปนิสัย เรียกว่าสันดานนี่ คำว่านิสัยหรือสันดานนั่นแหละ หรือใจนี่ ยังคงมั่น ยังมีธรรมอยู่ข้างใน ถ้าเกิดว่าไปถืกครูบาอาจารย์ที่มันยอมมันลงให้กันปุ๊บ พลิกปั๊บทันที นั่นแหละยังว่ามันมีอานิสงส์มากหรือน้อย มันสิใกล้นิพพานยิ่งกว่าคนที่บ่มีอุปนิสัย บ่มีอุปนิสัยนี่มัน โอ้ย บ่ต้องห่วง นั่นแหละ หลายๆ อย่าง กับให้ทุกๆ คนที่ฝึกหัดปฏิบัติธรรม คำว่าปฏิบัติธรรม น้อมลงมาตรงที่ว่ายังกุศลให้เกิดในจิตเด้อ ยังกุศลให้เกิดในจิต สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา นี่ สะจิตตะปะริโยทะนัง เอตัง พุทธานะ นี่ สาสะนัง นี่ ทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง เรียกว่าคิดถึงสิ่งเฉพาะที่เป็นกุศล เข้าใจบ่นี่ บ่แม่นว่าแต่เฮาสิมาใส่ชุดขาวอยู่วัด หรือเฉพาะบวชอยู่วัด หรือต้องทำพิธีหยังต่างๆ เกี่ยวกับทางว่า เกี่ยวกับว่าปฏิบัติธรรม ที่จริงเป็นการทรงอารมณ์มันเป็นกุศลนะ เพื่อสิน้อมเข้าไปให้สูงสุดในการถึงธรรมนั่นเอง ตัวอย่างหลายๆ อย่าง ที่เฮารอดตายมาได้หลายๆ อย่างอยู่ดิ สมัยหนึ่งอยู่กรุงเทพฯ ลงจากรถเมล์ แล่นไป หูดิ เวลาเฮาแล่นข้ามทาง ตามธรรมดาเฮาต้องเหลียวเบิ่งทางรถมา แต่ว่ามื้อนั้นบ่ได้เหลียวเบิ่งทางรถมาเลย แต่ว่าก่อนสิลงรถ ยกมือไหว้เณรองค์หนึ่ง จำได้อยู่ปิ่นเกล้า ยกมือไหว้เณรนี่ จักมันเป็นหยังมื้อนั้น นั่งเบลอๆ เสลอซึมซึ เป็นใจก็เศร้าหมอง เป็นความคิดเศร้าหมองไปเบิดทุกอย่างนั่นแหละ แต่ว่าบาดสิลงรถเมล์นี่ ยกมือไหว้เณร เณรเพิ่นขึ้นมาพอดี เฮาก็ลุกขึ้นให้เพิ่นนั่งนั่นแหละ เพิ่นขึ้นมาทางหลัง แล้วเฮาก็ไหว้เพิ่นเท่านี้ ป้ายต่อไปเฮาก็ลง เวลาแล่นก็แล่นไปทางพุ้น แล่นที่บ่ได้เหลียวเบิ่ง รู้จักว่าถนนปิ่นเกล้า ทางรถมา ทางอันพาต้าปิ่นเกล้า เข้าใจบ่นี่ รถแล่นลงมานี่ เฮาสิข้ามถนนนี่ ในขณะนั้นบ่ได้ฮู้เมื่อหยัง บ่ได้ฮู้จักหยังเด้ ฮู้ยินเสียง ฮู้ยินนั่น เสียงแตรรถเขาบีบติ๊ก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 อยู่ แต่ว่าแล่นไปคือเก่า รถนี่เหยียบส้นปลายรองเท้าพอดี ปึ๊ดไปบัดหนึ่ง แต่มันส้นคือตายเลย เดี๋ยวมันเร็วคัก และนี่คืออานิสงส์อันหนึ่งที่เฮาระลึกนึกถึงพุทธธรรมสงฆ์ นั่นเป็นอานุภาพของพระรัตนตรัยอันหนึ่ง เห็นบ่ล่ะ เฮาบ่ฮู้ดอก พระสงฆ์องค์นี้นั่นสิดีหรือบ่ดี แต่ว่าใจเฮามันเป็นน้อมไปหาในขณะนั้น นั่นแหละ นี่อันหนึ่ง เรียกว่าพยายามพากันทรงอารมณ์เป็นกุศลนะ เรื่องจริงอีกอันหนึ่งก็ได้ คือที่ครูบาสาธิตเฮาเองนี่แหละ ที่จริงเพิ่นตายแล้วเด้นั่นน่ะ มันถึงเวลาตายแล้วเด้ ฮู้จักบ่ล่ะ ที่เพิ่นไปนอนอยู่โรงพยาบาล ไอ้มุกดาหารบ่ ที่จริงเพิ่นตายแล้วเด้นั่น แต่ว่าด้วยกำลังทรงฌานหรือทรงสมาธิของเพิ่นเอง จักบ่ อีกอย่างหนึ่งเฮาก็ฮู้อยู่ ตาย เนี่ย แต่ว่าเพิ่นไม่ทิ้งอารมณ์ที่เป็นกุศล ทรงฌานอยู่ตลอด เห็นบ่ล่ะ อยู่กับลมหายใจเข้า ลมหายใจออก เนี่ย มันมีชั่วขณะหนึ่งอยู่ เพิ่นสิเห็นหลวงพ่อไปหานั่น อันนั้นแหละคือ นั่นแหละช่วงที่เขามาเอา เข้าใจบ่นี่ นั่นแหละช่วงที่เขามาเอา เท่ากับ เรียกว่าไปเพิ่มกำลังให้ เหมือนกับว่า สมบัติของเพิ่นเองบ่พอ เข้าใจบ่ สมมุติว่าเป็นเงินหนี้เพิ่น เอา เพิ่นมีเงินหนี้อยู่แค่หมื่นเดียว แต่ว่าเฮานี่ตึบเข้าไปล้านหนึ่งเลย แล้วพวกกันที่บ่ยอม เจ้ากรรมนายเวรเพิ่นทั้งหลายนั่นแหละ หรือพวกบ่ยอม คือเรียกว่าอกุศลกรรมมันให้ผลในตอนนั้น เฮารู้ละจังหวะมันปุ๊บ เฮาก็ไปโลด หมายถึงเฮาอธิษฐานจิตไป จังซี้นะ ไปปุ๊บ บัดนี้ เขาว่า เอาบุญสิบ่ดีกว่าบ่ คือมารอเอาคนตายเนี่ย เฮาก็ทุกข์ทรมานพอเฮาแล้ว เฮาก็เสริมให้เหมือนกัน สูรออาฆาตบาดหมางกันอยู่นี่ ยามใดสูสิเลิก ชาติที่แล้วสูก็ฆ่าเขา ชาตินี้ ถ้าชาติที่แล้วเขาฆ่าสู ชาตินี้สูก็ฆ่าเขา สูสิฆ่ากันไปฆ่ากันมาอยู่นี่บ่ ทางที่ดีสูตักตวงได้อันใดไป สูไปเกิดหม่องใหม่ สูสิบ่เอา บ่ดีบ่ เข้าใจบ่ล่ะ มันก็อ่อนลงเด้บัดนี้ คือบ่เอา มึงอยากได้เท่าใด มึงเอาตินี่ มึงสิถ่าเอาแต่ของมันนั่นบ่ ของมันส่ำนั่นหนึ่ง เอาของกูบ่ดีกว่าบ่ แน่ จังซี้ก็มีเด้ มึงอยากได้เท่าใด มึงเอาไปติ เอาเท่าที่มึงเอาไปได้เลย มันก็เอาเด้ล่ะ เซาซ้ำ บ่ตายซ้ำ เขาก็ยังโทรมาบอกว่าตายแล้ว กับรถกำลังเดินทางมา เขากำลังหากองฟอนสิเผาหามึงดิ นั่นเด้ ก็เรื่องจริงเด้นี่ บ่แม่นเรื่องเว้าเล่นเด้นี่ บ่ได้แต่งเอาเด้นั่นน่ะ ถามภายในเพิ่น เพิ่นก็บอกโลดนั่น เอา แต่ว่าเฮาบ่ค่อยเว้าปานใดดอก เฮาบ่ค่อยถามปานใดดอก เพิ่นเว้าเองดอก เห็นหลวงพ่ออยู่ เท่านั้นแหละ เฮาก็บ่อยากให้เว้าหลายแนวจังซี้ ว่าหลวงพ่อไปอยู่บ่เนี่ย ตาย ก็เห็นอยู่ แน่ จังซั่นตั๊ว นั่นแหละมื้อตาย อยากบ่มื้อหลวงพ่อไป นี่ก็เว้าเรื่องจริงอีกเด้นี่ คนบ่ทันตายก็นั่งขะหม้ออยู่เด้ ใส่แว่นตาอยู่เด้ ดำๆนั่นแหละ สีอันเป็นเทาๆขึ้นมาแน่แล้ว สีสิเป็นสีน้ำตาลขึ้นมาแน่จักหน่อยแล้ว ตะกี้ก็ดำโพด คนตายเนาะ นี่ก็เว้าเรื่องอีกเรื่องหนึ่งที่ว่านี่แหละ สร้างสั่งสมไว้ ทุนเฮาก็มีอยู่ แต่ว่ามันอาจสิบ่พอเพียงสำหรับการชดใช้กรรมแม่นบ่ล่ะ อาจสิตายไป ตายไปตอนนั้น ตอนนั้นลาว คือถ้าลาวยังมีชีวิตอยู่ ลาวอาจสิได้ดวงตาเห็นธรรม หรือบรรลุธรรมก็แล้วไป แล้วแต่ แม่นบ่ นี่แหละ อันนี้ไปแลกไว้ จังซั่นแหละ นี่แหละว่าปฏิบัติไปเถอะ เวลาเกิดเหตุการณ์วิกฤตคับขันมา สิ่งที่ตัวเองกระทำไว้นั่นแหละสิซ่อยตัวเอง เรียกว่าบุญ บุญนั่นแหละสิคอยปกป้องคุ้มครองเฮาเอง ทุนเพิ่นบ่พอ จักบ่ล่ะ ทุนบ่พอ บัดนี้ถ้ามีอีกผู้หนึ่งมาเสริมให้ เข้าใจบ่นี่ แล้วก็พวกนั้นก็เป็นที่อิ่มใจพอใจเขา ก็หายวืดๆมาเลยเด้ล่ะ แล้วสั้นตอนนี้อ้วนบักใหญ่แล้วนั่น ก็เอาคนเป็นๆนี่เด้มาเทศน์อยู่เดี๋ยวนี้ก็เลยนั่น หลวงพ่อที่สาธิตนั่นเด้ เนี่ย ผู้อยากรู้หลักๆก็ไปถามเอา เนี่ย ก็เว้าส่ำนี้ นี่คืออานิสงส์ของการปฏิบัติธรรม คำว่าปฏิบัติธรรมก็รวมตรงที่ว่ากุศลนั่นแหละ คำว่าทรงอารมณ์มันเป็นกุศลว่า หรือกุศลกรรมบถ 10 อย่างจังซี้ล่ะ แยกออกไปจังซั่นก็ว่า แต่ว่าพวกเขาบ่เข้าใจดอก กุศลกรรมบถ 10 อย่าง ขี้คร้านอธิบายว่า ในหูดังโลดเนาะ แต่มันยังมีเวลาไปคิด ถ้าทุนตัวเองก็บ่มี เสร็จ จักบ่ล่ะ ลงเลย นั่นแหละ บัดนี้ทุนตัวเองก็มีอยู่ เฮาไปเพิ่มให้ เอา บวกกันแล้วนะ เอา สูสิเอาส่ำใดเอา เข้าใจบ่นี่ เอาบ่เบิด จักบ่ล่ะ พอแล้ว พอแล้ว หลังสิหัก มันก็เอาไปได้ตามที่มันเอาได้ตั๊วเนาะ มึงสิเอาหยังกับกู กูมีเบิดทุกอย่างนี่ กูมันล้นเหลือนี่ เห็นบ่นี่ว่า มึงอยากได้หยังเอา แต่ว่าเอาชีวิตผู้นี้ไว้ กูสิเอาไว้สืบศาสนา คนนักบวชนี่มันบ่แม่นธรรมดา เป็นของที่ทำได้ยากหนึ่ง แล้วก็เอาไว้สืบพระพุทธศาสนา อย่างน้อยเขาก็อยู่ในเพศภิกษุภาวะ ยังเห็นเป็นอัตลักษณะ อ๋อ นี่คือ เรียกว่าศากยบุตร พุทธชินโรส นี่คือลูกพระพุทธเจ้า แต่งตัวแบบนี้เนาะ นี่คือผู้สืบธรรมคำสอนเนาะ นั่น อานิสงส์มันก็มีอยู่ในหั้นอยู่แล้วนะ นั่นแหละ ก็นี่อีกอย่างหนึ่ง หลายอย่างพุ้นดอก ที่คนที่ทรงอารมณ์ ถ้าสิเว้าเรื่องอื่น คนก็บ่เห็นนำ คือผัวกับเมียขี่รถมาตั้งแต่พุ้นล่ะ รถชนตายอยู่โคราชเนาะ ผู้เมียบ่อยากมา แต่ว่าผู้ผัวอยากมา จักบ่นี่ ลึกลับแหน่จักหน่อย ผู้เมียนั่นก็มาตามใจผัวซื่อๆ ล่ะ ความจริงแล้วผู้เมียบ่อยากมาเด้ แต่ว่าผู้ผัวอยากมา รถไปชนกันตายอยู่โคราช พี่ผัวมาฮอดเฮาแล้ว ผู้เมียลงไปแล้ว รู้จักบ่ล่ะ เรื่องสั้นตั๊ว นี่คือเขาทรงอารมณ์มันเป็นกุศล คำว่าปฏิบัติธรรมก็ดี คือทรงอารมณ์มันเป็นกุศลนั่นแหละ อันใดที่มันคิดแล้วไม่ทำร้ายเบียดเบียนผู้อื่น ไม่เบียดเบียนตนนั้นด้วย แล้วก็เป็นความเชื่อมั่นศรัทธาในตน ศรัทธาในสิ่งที่ตัวเองกระทำพร้อม ศรัทธาตัวเองบ่ มั่นใจนำพระรัตนตรัย หรือมั่นใจในครูบาอาจารย์ ครูบาอาจารย์ก็เป็นหนึ่งในพระรัตนตรัยคือกันตั๊ว แม่นบ่ล่ะ นั่นแหละ รถชนเขาตายอยู่พุ้นแหละ ย้อนหลังเอาจักปี ปีใดวะ 2 ปีแล้วบ่วะ เนาะ แต่จุย 2 ปีแล้วมั้ง พี่เขามาอยู่พี้ บัดถามว่าเมียไปไส เมียกลับคืนไปทางบ้านแล้ว ต่อไปสิไปไส ลงเลยแล้ว สั้นแล้ว แต่ผู้นี้ไปข้างบนเด้ บอกว่า บ่ต้องไปห่วงกังวลกับไผ ให้ไปเลย นี่เห็นบ่ความตายนี่ มันเป็นแบบนี้ เจ้าสิฮักแพงเขาเพียงใดก็ช่าง แต่ว่าสุดท้ายแล้วเจ้าก็ต้องตายจากไปซะ ขึ้นบนเด้ อยู่ต่อหน้าต่อตาเฮานี่แหละ เฮาก็นั่งก้มคุกมุกอยู่ธรรมดานี่แหละ คุยกัน เห็นบ่ล่ะ คุยกันก็บ่เอาปากเว้าคือแบบนี้เด้ ก็ธรรมดานี่ หนึ่งเฮ็ดคือยังบ่มีไผนี่เด้ ก็มันบ่มีไผ ก็บอกว่าให้ไปข้างบนเด้อนะ มักหม่องใดก็เลือกเอาตั๊ว เฮ็ดเป็นอยู่แหม ซั่นแหละ นี่ก็อีกเรื่องหนึ่ง และหลายอย่างดอกที่เฮารอดได้ก็เพราะว่าบุญกุศลรักษาไว้ ที่พวกเฮาพากัน เขาว่าปฏิบัติธรรม ปฏิบัติธรรมจังซี้ แล้วก็อีกเหตุการณ์หนึ่ง คนผู้นั้นก็เรียกว่าป่วย เขานอนอยู่ในโรงพยาบาลน่ะนี่ นอนอยู่ในโรงพยาบาล เมียก็นั่งเฝ้าผู้ผัว มันมีหน้าต่างพร้อมดอกโรงพยาบาลนั่นน่ะ เมียก็นั่งเฝ้าอ่านหนัง เมียก็นั่งอ่านหนังสือธรรมะ ผัวก็อ่านหนังสือธรรมะ แต่กี้มันทันได้มีเครื่องสื่อสารปานนี้ดอก บ่ได้เบิ่ง บ่ได้ฟังแบบนี้เด้ อ่านหนังสือธรรมะ ผู้เมียนี่ หางตาไปเหลียวเห็นนายนิรบาล รู้จักบ่ โพกหัวผ้าแดงยืนถ่าจ้องอยู่หั่นนะ หางตาเหลียวไปเห็นแล้ว แต่ว่าผัวคันอ่านหนังสือธรรมะอยู่ นี่เห็นบ่ สิ่งที่เป็นกุศล จิตตอนนั้น มันเป็นฌานเด้ เพ่งอยู่ในอารมณ์เดียว อารมณ์คืออารมณ์อ่านหนังสือนั่นแหละ รู้จักบ่ล่ะ วิตกนี่ วิตกคือคิดถึง ระลึกนึกถึง หรือกำลังคำนึงถึงตัวหนังสือ อ่านหนังสือไป ใคร่ครวญไปในธรรม บ่ได้จังหวะ บ่ได้ช่อง เห็นบ่ คือบ่อาจสามารถตอกสันงอนนี่ พอเขามาเอานี่ ตอกสันงอนหนึ่งเด้ รู้จักบ่ล่ะ มันทังตายดอก บ่ได้ตีแฮงดอก คือจั่งเอาอันด้ามมันหอกตอกใส่เข้าไปมันก็ตายดอก นี่เป็นวิธีอันหนึ่ง อันนี้ความรู้เฉพาะเด้อ มันจักสิมาตรฐานบ่มาตรฐานก็บ่รู้ แต่ว่าเฮารู้แบบนี้ แล้วเว้าให้ฟังซื่อๆ เชื่อบ่เชื่อก็ซ่างเด้ แหละ ในมื้อนั้นเป็นมื้อที่ลาวตาย จักบ่ล่ะ ในช่วงเวลานั้น อยู่จั่งซั้นแหละ ผู้สองก็เห็น ผู้สามก็เห็น ผู้เมียนี่ก็อ่านหนังสือ เตียงนอนมันก็เทื่อหนึ่งขึ้น ผู้นี้ก็อ่านหนังสืออยู่นี่แหละ เฝ้ากันแม่นบ่ล่ะ ผู้ผัวก็อ่านแบบนี้คือกัน อ่านไปนี่ เรียกว่าอ่านไปเรื่อยๆ เบิดเวลา รอดเว้ย จั่งซั้นแล้ว นั่นแหละ มันก็แค่ 40 ปี บ่ทันได้พอตายปานใดดอก แค่ 40 ปีหนึ่ง ผู้นั้นก็ดี อ่านหนังสือไปเรื่อยๆ อ่านหนังสือธรรมะ จักว่าล่ะ สิเป็นธรรมะของหลวงปู่จรัญตอนนั้น กฎแห่งกรรม นี่ล่ะ หนังสืออันนั้นตอนนั้น เป็นหนังสือหลวงปู่จรัญ ก็อ่านไป สวดพาหุงมหากา อย่างโน้นอย่างนี้ เพิ่นก็อ่านไป เกือบจบเล่มเด้ เบิดเวลาเขามาเอา รอดเลย พอจากรอดจากนั้นมาก็เริ่มมีกิจกรรม กิจการงานนั่นนี่เกิดดีขึ้น ดีขึ้นเรื่อยๆ ไปเรื่อยก็มี จั่งซี้ก็มี นั่นแหละ ตั้งว่าปฏิบัติธรรมก็บ่แม่นว่าแต่เฮาสิมาเคร่งเครียดเอาอันนี้ดอก ต้องสั่งสมตั๊ว สั่งสมพระสูตร สุตตมยปัญญา คือเฮาท่องบนสาธยายคำสอนพระเจ้า คือเฮาทำวัตรนี่แหละ ทำวัตรสวดมนต์ ภาษาบ้านเฮาที่เข้าใจกันง่าย แท้ที่จริงคือเฮาทรงจำคำสอนพระพุทธเจ้าเด้ แล้วเฮาก็สิเป็นกระบอกเสียง เฮาอาศัยกระบอกเสียงของเฮาเอง แสดงธรรม แสดงคำสอนพุทธเจ้าออกไป คือพวกเฮา ทเว เม ภิกขเว อันตา ปัพพจิเตนะ นะ เสวิโส กา โก นั่นแหละ นั่นคือเฮาแสดงธรรม เฮาสาธยายคำสอนพระพุทธเจ้า นั่นแหละ ช่วงนั้นจิตมันเป็นกุศลอยู่แล้ว จักบ่ล่ะ แม้นอันตรายใดๆ ทั้งปวง หมายถึงอันตราย หมายถึงไปทางที่เป็นบ่ดีแหม อกุศลนั่นแหม มันเข้ามาแทรกบ่ได้ เข้าใจบ่ล่ะ นั่นแหละ อ่านหนังสือก็เป็นการปฏิบัติธรรมเด้อ เป็นส่วนหนึ่งของการปฏิบัติธรรม ฟังธรรมะก็เป็นส่วนหนึ่งของการปฏิบัติธรรม รู้ลมหายใจก็เป็นส่วนหนึ่งของการปฏิบัติธรรม ระลึกนึกถึงพุทธเจ้า เนี่ย ระลึกนึกถึงพุทธเจ้า บ่แม่น แม่นสิเป็นแค่เพียงคำว่าพุทโธก็ช่างนะ หรือนะมะพะทะก็ช่าง หรืออันใดก็แล้วแต่ที่เป็น เฮ็ดให้มันจิตเป็นหนึ่ง จิตเป็นหนึ่งหมายถึงความคิดเป็นอันเดียว เข้าใจบ่ล่ะ พุทโธก็ได้ นะมะพะทะก็ได้ สัมมาอรหังก็ได้ ยุบหนอพองหนอ หรือรู้ลมหายใจก็ได้ ได้ทั้งนั้นนะ นี่คือ หรือระลึกนึกถึงคุณของพุทธเจ้า บำเพ็ญเพียรประโยชน์มาแบบนั้นแบบนี้ ระลึกนึกถึงว่า โอ้ย เพิ่นสะแม่นอดสะแม่นทนเนาะ นี่ คือว่าเฮาอ่านในพุทธประวัติ อ่านนิทานธรรมบทต่างๆ อันเป็นอดีต การบำเพ็ญเพียรสั่งสมบารมีของพระพุทธเจ้า นี่อ่านไปนึกไป นี่ก็เป็นการสั่งสม รู้จักบ่นี่ นี่ก็เป็นการปฏิบัติธรรมอันหนึ่ง เรียกว่าพุทธานุสติ นึกถึง เพิ่นอดเพิ่นทน เพิ่นสั่งสมบารมีกว่าสิได้เป็นพระพุทธเจ้า ชาตินั้นเกิดเป็นอันนั้น ชาตินั้นเกิดเป็นอันนั้น โอ้ย สะแม่นอดสะแม่นทน เพื่อคนทั้งหลายเนาะ นี่คิดไปนั่นแหละ นี่ก็เป็นการปฏิบัติธรรมอันหนึ่งเด้อ ยังกุศลให้เกิดในจิต นั่นแหละ ระลึกนึกถึงคุณนั่นคุณนี่ ไปโปรดเอาผู้นั้น ไปโปรดเอาผู้นี้ ถืกเขาด่า ถืกเขาว่า ถืกเขาลอบฆ่า ถืกเทวทัตปล่อยช้างนาคลิงให้มาชนมาฆ่ามาแทง ถูกเทวทัตกับอชาตศัตรูส่งนายขมังธนูไปแอบยิงถึง 16 ครั้ง โอ้ย เพิ่นน้อนี่คิดไปนะ เรียกว่าระลึกนึกถึง เรียกว่าพุทธานุสตินั่นเอง นึกถึง โจรองคุลิมาลมั่ง อันนั้นอันนี้มั่ง หลายไปนี่ นี่เอิ้นว่าพุทธานุสติ เรียกว่ายังกุศลให้เกิดในจิต ก็เรียกเป็นการปฏิบัติธรรมอยู่แล้ว เนี่ย มันก็ตรงกันเบิดแหละกับที่เพิ่นว่า ทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง เห็นบ่นี่ ทรงอารมณ์มันเป็นกุศล ปฏิบัติทั้งเบิดนั่นแหละ ล้วนแล้วแต่เป็นการสั่งสมเด้อ บางคนสิเกิดอันตรายจังซี่ โอ๊ย ลืมหนังสือสวดมนต์ไว้ ลืมหนังสือทำวัตรไว้ ย่างงอกๆ ขึ้นมาเอา ง่าไม้หักปั๊วะลง หลังจากย่างวิดมันก็มี นั่นแหละ เป็นจังซั่น เนี่ย บ่ได้มีอิหยังยากเลย แค่ว่าระลึกนึกถึงสติ บ่ซั่นสิว่าสัมมาสติบ่ สัมมาทิฏฐิก็ไล่ลงไป ก็ไปหาสัมมาสติเองนั่นแหละ แม่นบ่ล่ะ ซั่นแหละ สัมมา ทรงอารมณ์มันเป็นกุศล หรือนึกสิ่งที่มันเป็นกุศล มันก็ตรงกับคำเพิ่นตั๊ว นั่นแล้ว จงยังจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง นึกถึงแต่สิ่งที่มันเป็นกุศล แม่นบ่ล่ะบาดนี่ จั่งซั่นล่ะ แล้วแถมว่า เอตังนะ เอตังพุทธนา พุทธศาสนังนั่นแหละ นี่เป็นคำสั่งสอนของพุทธเจ้าทุกพระองค์อีกต่างหาก นั่น จั่งซั่นแหละ ว่าเฮาอ่านหนังสือประวัติพ่อแม่ครูอาจารย์องค์นั้นองค์นี้ ประวัติหลวงปู่หลวงตาองค์นั้นองค์นี้ เป็นการปฏิบัติธรรมเบิด อ่านประวัติพระพุทธเจ้า อ่านประวัติพระโมคคัลลา พระสารีบุตร อ่านประวัติพระอานนท์ ฟังก็ตาม อ่านก็ตาม เรียกว่าสั่งสมสิ่งที่เป็นกุศล เรียกว่าปฏิบัติธรรมก็ได้ ได้ทั้งนั้น นั่นแหละ หรือว่าจะบ่ต้องไปเคร่งเครียดอิหยังกับนั่นดอก สั่งสมไปเรื่อยๆ เรื่อยๆ บางคนสวดมนต์ทำวัตรอยู่นี่ หางตาเห็นโลดล่ะ แม่นบ่ล่ะ เป็นคือคนย่างไปทางข้างแน่ หรือบางทีมีความรู้สึกว่ามีผู้ใดนั่งทางหลังเฮาเด้เนาะ ห่างแต่งวกเบิ่งเด้ งวกเบิ่งมันบ่เห็นดอก มีแต่เสยโลด มันนั่งเห็น จักว่าล่ะ หางแวบ เหลียวเบิ่งโลด จั่งซั่นแหละ แต่ว่าเฮ็ดไปเถอะ บ่แม่นว่าสิเคร่งเครียดเอาอย่างเดียวแบบนั้น สั่งสมไปเรื่อยๆ บ่แม่นว่าเคร่งเอา โอ้ย บ่บรรลุดอกกูนี่ อย่าเพิ่งไปว่า สั่งสมไปเรื่อย สั่งสมไปเรื่อย บัดนี้หมู่อันภิกษุสามเณรบวชเข้ามาแล้วก็ท่องบทสวดบทนั้นบทนี้ ก็นั่นแหละเรียกว่าปฏิบัติธรรม อันนั้นแหละเรียกว่าสั่งสมธรรม สั่งสมสิ่งที่เป็นกุศล เอามื้อนี้ท่องบทโพชฌงค์ เอามื้อนี้ท่องบทกรณีย์ กลุ่มสวดอยู่ในอาทิตย์หนึ่งจั่งได้นี่ก็เรียกว่าทรงอารมณ์เป็นกุศลคือเก่า เข้าใจบ่นี่ เอาบทโพชฌงค์สวดอยู่ 15 มื้อจั่งได้ นั่นก็เรียกว่าสั่งสมอยู่เรื่อย ปฏิบัติธรรมเหมือนเดิม หมู่ภิกษุหรือไผก็แล้วแต่ พยายามท่องปาฏิโมกข์จั่งซี้ ก็นั่นแหละปฏิบัติธรรม จักว่ามันก็เป็นเครื่องอยู่ของใจเบิดนั่นแหละ อันก็ดี สวดไป เฮ็ดไป เดินจงกรมบางสิ การทรงอารมณ์มันเป็นกุศลเหมือนกัน แม่นบ่ล่ะ เดินจงกรม สิภาวนาพุทโธก็ตาม ทรงฌานเลย สำหรับพวกเฮานั่น คือเฮาเอาทรงฌานโลด เพิ่มกำลังจิต ให้มันเกิดจิตมีกำลังตั้งมั่นได้ดีแล้ว มันค่อยเห็นดอก เห็นหยัง เห็นความคิดเจ้าของ แล้วบ่เห็นอย่างอื่นดอก นั่นแหละ หม่องมันสิกำจัดได้ กำจัดความคิดนั่นแหละ เพิ่นว่าบ่แม่นว่าสิเป็นเรื่องเคร่งเครียดดอกเด้อ พวกทำงานทำการอยู่ทางบ้าน ได้โรงงานหรืออิหยังก็แล้วแต่ พากันฟังธรรมไปนำ ฟังธรรมไปนำ ทำงานไปนำ นั่นแหละเรียกว่าปฏิบัติธรรม คือการทรงอารมณ์มันเป็นกุศล เมื่อสั่งสมมันเพียงมันพอแล้ว มันนั่งสิเป็นของมันไปเอาเองดอก โตนั้นบ่ต้องไปคาด อย่าไปคาดคะเนเอาจุดหมาย หรืออย่าไปเอายอดมัน ต้องสร้างเหตุ เหตุคือการฟังมั่ง เหตุคือการท่องจำมั่ง บางองค์หรือพระ บางทีก็เหตุคือการแสดงธรรมมั่ง เหตุแห่งการบรรลุธรรม แสดงธรรมให้ผู้อื่นฟัง เจ้าของก็บรรลุได้เด้ ใช่บ่ล่ะ จั่งซั่นเถอะว่า สาธยายธรรมจั่งซี้ นั่นแหละ แสดงธรรมให้ผู้อื่น เจ้าของบ่ได้บรรลุ แต่ว่าแสดงไปแสดงไป เจ้าของบรรลุเอาเองก็มีเด้ เข้าใจบ่ล่ะ เพราะตัวทำงานคือใจนี่ เห็นบ่ มันใคร่ครวญของมันเด้ จั่งเว้า แม่นบ่ จั่งซั่นแล้ว บรรลุด้วยการแสดงธรรม แล้วบรรลุด้วยการฟัง สุตมยปัญญา ปัญญารู้แจ้งเห็นจริงตามความเป็นจริง โดยการทำความเห็นให้ตรง จากการได้ฟัง นี่ จิตตมยปัญญา ใคร่ครวญ พิจารณาความจริงของชีวิตเจ้าของเอง ก็เข้าถึงความจริงได้เหมือนกัน นี่ เห็นบ่นี่ สุตมยปัญญา จิตตมยปัญญา ภาวนามยปัญญา ก็อบรมจิตด้วยการภาวนา ทำจิตให้ตั้งมั่น ให้เป็นหนึ่ง นั่นเป็นสั้นๆ เท่านี้ หรือก็เรียกว่าสัจจายะหรือสาธยายธรรม สาธยายธรรมคำสอนพระเจ้า หรือแสดงธรรมให้ผู้อื่นฟัง นี่ ห้าอย่าง ใช่บ่ล่ะ เนี่ย บ่แม่นแต่ว่าอันสิมาเคร่งเครียดเอาอย่างเดียวดอกเด้อ ฟังธรรม ฟังหลวงพ่อองค์ใดก็ช่าง เป็นการปฏิบัติธรรมในโต ทรงฌาน เน้นเข้ามาอีกเหมือนกัน คือบ่แม่นว่าเฮาแต่สิเฮ็ดแต่แนวเดียวดอก ได้จังหวะใดก็เฮ็ดอันนั้นแหละ เข้าใจบ่ล่ะ ตอนนี้บ่เหมาะสมกับการสินั่งสมาธิ กูก็ฟังไปนำ ทำงานไปนำ ตอนนี้เหมาะกับการนั่งก็นั่ง ตอนนี้เหมาะกับการยืนก็ยืน เดิน นอน นั่ง ได้ทั้งนั้น ตอนนี้เหมาะกับการเฮ็ดอิหยังก็เฮ็ดไปนะ โดยกุศลนั่นแหละ เฮ็ดไปเถอะ ค่อยสั่งสมไปดอก และทำให้ ด้วยเหตุแห่งความสมควรตายก็ไม่ตายเด้ เพราะว่าหยัง จิตเป็นอกุศล ถ้าสิเว้าเรื่องในพุทธกาล ไอ้วัฒนกุมาร ออกได้จักมื้อดอก 7-8 มื้อหรือเดือนนี่แหละ ประมาณนี้แหละ สองเสี่ยวนี่เคยบำเพ็ญเป็นฤาษีนำกัน จักบ่ล่ะ เคยรักษาศีลแปดมานำกัน ผู้หนึ่งสึกจากความเป็นฤาษี ถือศีลแปดไปเอาเมีย อีกผู้หนึ่งก็ยังคงอยู่ แล้วได้ลูก เลยไปเยี่ยมหมู่นี่แหละ หมู่ที่เป็นฤาษีอยู่ จักบ่ล่ะ เพิ่นไหว้แล้วก็ให้พร อายุ วัณโณ สุขัง พลัง ผัวเมียให้พร บัดอุ้มลูกเข้าไปแล้วเงียบ เข้าใจบ่ อุ้มลูกเข้าไปก็เงียบ บ่ปาก ไปหาผู้ใดก็เป็นแนวนั้น บ่มีผู้ใดว่า อายุ วัณโณ สุขัง พลัง จนว่าถึงไปหาพระพุทธเจ้า พุทธเจ้าก็ว่า อายุ วัณโณ สุขัง พลัง คือกัน บัดเดเด็กน้อยไปให้นี่ อุ้มเด็กน้อยไปเดให้ ว่าสิให้เพิ่นแตะ หรือว่าสิให้เพิ่นจับ หรือสิให้เพิ่นว่า อายุ วัณโณ สุขัง พลัง เพิ่นก็บ่ว่า นั่น เพราะว่าเพิ่นรู้แล้ว อีก 7 มื้อตาย นั่น จั่งซั้นตั๊ว แต่เด็กน้อยมันบ่ทันได้รู้เรื่องหยังตอนนั้น แต่ว่าเมื่อถึงเวลาสิตายมื้อนั้น เอาเด็กน้อยเนี่ยนอนใส่เบาะนอน แล้วกระด้ง ใส่กระด้ง ใส่ผ้าอ้อมไป แล้วก็ไว้ท่ามกลางภิกษุสงฆ์ เพิ่นก็สาธยายธรรม เรียกว่าสวดมนต์ หรือนึกถึงคำสอนพุทธเจ้าอะนะ เรียกว่า เรียกว่าสังคีตะ เขาอยู่รวมกลุ่มแล้วก็สวดขึ้นพร้อมกัน คือพวกเฮาทำวัตรนี่แหละไป โอ้ย ละเอียดปานนี้จักสิเว้าไปหยังเนาะ วัตตศิลป์ หมู่สงฆ์พากันซ้อม ทรงจำคำสอนพุทธเจ้าพร้อมๆ กัน เอาภาษาเฮาซะ คือพวกเฮาทำวัตรนี่แหละ พวกเฮาพากันสวดมนต์ทำวัตรนี่แหละ แล้วก็เอาเด็กน้อยไปนั่งไว้ ไปนอนไว้ท่ามกลาง เมื่อถึงเวลาที่อียักษินีมันมาเอา มันบ่ละบาดนี้ มันเข้ามาบ่ได้ นั่นแหละ เวลาอกุศลกรรมให้ผล กรรมมันให้ผล กรรมบ่ดีให้ผล อุปฆาตกรรมมาถึงแล้ว ต่อมานี่ มันเข้ามาเอาบ่ได้ มันเกรงใจพระ ของเอาไว้ท่ามกลางพระเว้ย ซั่นแล้ว ในระหว่างช่วงบัดที่จบนี่แหละ พุทธเจ้าก็เลยมาแสดงนั่นแสดงนี่ให้ฟัง นางยักษินีเลยหนี แน่ เลยรอด เด็กน้อยนั่นใหญ่ขึ้นมาฮอด 7 ปี เลยบวชเลย เลยมีอายุยืนถึง 120 ปี นั่นแหล้ว เนี่ย บ่ว่าเฮาสิสวดมนต์อยู่บ้าน หรือในขณะขับรถก็ตามเด้อ นั่นแหละคือการปฏิบัติธรรม บ่แม่นว่าสิเอาแต่อย่างเดียวดอกเด้อ ผู้พุทโธพุทโธไปเลยก็มี ผู้เอวัมเม สุตัง เอกัง สมยัง ภควา ไปในรถก็เป็นการปฏิบัติแล้วเด้อ สวดบทนั้น สวดบทนี้ ระลึกนึกถึงบทนั้นบทนี้ หรือบางคนก็เปิดเลย เปิดโทรศัพท์นั่นแหละ เปิดในเสียงแหละ ขับรถไป ฟังไป นี่ จิตใจมันก็คิดไปตามธรรมนั่นแหละ นี่ก็เป็นการปฏิบัติธรรม เข้าใจบ่ล่ะ พวกขายของจั่งซี้ เปิดเลย เรียกลูกค้า รู้จักบ่ล่ะ มันแม่นของเล่น บ่แม่นของเว้าเล่นเด้นี่ กระแสเสียงธรรมของพระพุทธเจ้า กระแสเสียงธรรมขององค์นั้นองค์นี้ก็ว่าไปแล้วแต่ ก็โดยอำนาจพุทธานุภาพคือเก่านั่นแหละ อิหยังก็ดี กระแสเสียงธรรมมันดังก้องไป รุกขเทวดา พรหมเทวดา หรือสัมภเวสี หรืออิหยังก็แล้วแต่ เขามาฟังธรรมเด้ เกิดจิตใจร่มเย็นบัดนี้ โอ้ อยากให้ผู้นั้นผู้นี้มาซื้อของซ่อยมาเด้ มันจั่งได้อยู่บ้านเปิดธรรมให้กูฟัง เขาก็ดลบันดาลมากันเอง ดลใจกันเองล่ะ สะกิดใจกันเองล่ะ นั่นแหละ จั่งซั้น สิว่าหยังกับผู้มีใจบริสุทธิ์แล้วเนาะ สิไปเทียบหยังกับผู้มีใจบริสุทธิ์ บริสุทธิ์ในการสร้างมรรคสร้างผลแห่งตนนี่แหม แม่นสิบรรลุหรือบ่บรรลุก็ซ่าง ผู้มีความเพียรพยายามที่จะทำให้แจ้งซึ่งพระโสดาบัน ผู้มีความพยายามที่ทำให้แจ้งซึ่งพระสกิทาคามี สกิทาคามีผล ผู้พยายามที่จะทำให้แจ้งซึ่งอนาคา ผู้พยายามทำแจ้งซึ่งอรหันตผล จั่งซี้แหม สิว่าอิหยังกับพวกนี้ พวกนี้มันจิตตั้งมั่นแล้ว จักบ่ล่ะ มันตั้งมั่นแล้ว มันแต่ความพยายาม นี่ เดินมรรคอยู่นั่นแหละ เวลามีคนมาทำบุญทำทาน เขาอุทิศบุญ บาดนี้ เขาอุทิศบุญให้แก่ญาติๆ ของเขา จากที่ตกทุกข์ได้ยาก อาจจะเป็นเปรตอยู่ อาจจะเป็นอิหยังที่ได้รับส่วนบุญแล้วปุ๊บ ขึ้นไปสู่สวรรค์ เขาก็มีกำลัง เขาก็กลับมาซอยเฮาเองดอก เห็นบ่ล่ะ ภูมิเทวดา รุกขเทวดา ได้ส่วนบุญส่วนกุศลที่เขาอุทิศออก เนี่ย ก็มันอยู่กับเฮานี่แหม ภูมิเทวดากับรุกขเทวดา มันอยู่กับเฮานี่หนึ่งเด้ อยู่นำพื้นภพเดียวกัน ความหมายนั่น บ่แม่นว่ามานั่งขะหม้ออยู่นี่เด้ บ่มานั่งใกล้เด้ เลยเอิ้นว่ามันอยู่กับเฮานี่ นำกันนี่ ได้ความซุ่มเย็น เกิดมีกำลังนั่นนี่ บัดนี้ญาติผู้นั้นญาติผู้นี้มาทำบุญ ก็อุทิศไป ขอบุญนี้จงถึงแด่ แม่นญาติบ่ใกล้บ่ไกล ถ้าเป็นญาติใกล้ก็ได้กับหม่อง ถ้าเป็นญาติไกลจั่งซี้ บุญนี้จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุดไม่มีประมาณ เขาก็มีส่วนได้คือกันบัดนี้ นั่นแหละ เขาก็คอยปกป้องปกปักรักษา หรือซอยในการเรื่องทำมาหากิน เรื่องเหตุแห่งเจริญแห่งโภคทรัพย์ขึ้นมา นั่นแหละ เพราะฉะนั้นสิว่าหมู่ภิกษุนักบวช วัดใดก็ซ่างเด้อ พวกเจ้า พากันทำวัตรสวดมนต์เย็น ทำวัตรสวดมนต์เย็นน่ะ มันจั่งใดก็ซ่าง เสียงที่พวกเจ้าสวดออกไปนั่น เสียงพวกเจ้าเองน่ะ นั่นแหละคือธรรมของพระพุทธเจ้า พากันเฮ็ด อานิสงส์ก็เกิดแก่เจ้าของเองนั่นแหละ คนก็ค่อยเข้าวัดเข้าวามา ค่อยฟังมาเองดอก มันมาแนวใดล่ะ ก็มานำเขาอยากได้บุญนั่นแหละ รุกขเทวดา ภูมิเทวดา แม้กระทั่งอากาศเทวดา คอยสะกิดญาติๆ มาได้บัดนี้ โอ้ อีนั่น อีนี่ ว่าล่ะ บักนั่น บักนี่ มาทำบุญกับวัดนี้เด้อ นะ จั่งซั้นแหละ ไกลปานใดก็มาดอกนา ถ้ามันถึงกันแล้ว ทีแรกก็ใกล้ๆ ก่อนตั๊วเนาะ อันนี้บ่มีข้อวัตรปฏิบัติอิหยัง โลโลเลไปตามเรื่องตามราว เฮ็ดแต่พิธีให้ชาวบ้าน มันเลยเป็นเดรัจฉาน จักว่าเฮ็ดพิธีชาวบ้าน เฮ็ดไปตามพิธีกรรมที่ชาวบ้านบอก สิดน้ำมนต์ก็ไปสิดบ่ เจ้าของก็บ่ได้รู้ซึ้งรู้แจ้งถึงน้ำมนต์ ชาวบ้านบอกให้ดูดวงก็ดูบ่ ชาวบ้านบอกให้ผูกแขนก็ผูกบ่ คือผู้มันมาว่าบ่มีฝ้ายบ่ หลวงพ่อนั่นน่ะ มีอยู่แล้ว กูมีแต่เสื้อควายแล้ว กูสิสนเข้าดังมึงนี่ อีห่านี่วะ มันมายั่วให้เฮาด่ามันซื่อๆ ดอก โอ้ย ได้พรอันประเสริฐแล้วกู ซั่นดีใจหัวแฮ่ๆ เมือ โอ้ย อีห่ามึงเอ้ย ขายของดีกูว่าสิเบิดแน่ ว่าซั่น จั่งซั้นแหล้ว อยู่ไสก็ซ่าง ของมาดอก เพราะจิตมันสู้จิต จักว่ามันถึงกันอยู่ มันเร็ว จิตกับมันเร็วเด้ ความคิดเฮานี่มันเร็ว นี่แหละ พวกเทพเทวดา หรือพวกกายทิพย์ทั้งหลายน่ะ เขาก็รับได้ทั้งจิตตัวนี้ ทั้งความคิดนี่ จักว่าล่ะ แล้วจั่งว่าหมู่พากัน ถ้าพากันทำวัตร อันสวดมนต์แหน่ บทนั้นบทนี้ก็เฮ็ดไป จะพากันเล่นหลาย จะไปเฮ็ดนำคน จะไปเฮ็ดนำที่ว่าเขาใช้ให้เฮ็ดนั่นเฮ็ดนี่ก็เฮ็ด บ่ถูกต้อง พากันฝึกหัดเอาเองก็ได้ดอก อ่านพระไตรปิฎก เพราะทุกอย่างมันสมบูรณ์แบบอยู่ในหั้น เลือกใช้เอาตามที่เจ้าของเฮ็ดได้ตั๊ว แม่นบ่ล่ะ บ่แม่นพากันไปซื้อเลข บ่แม่นพากันไปเลี้ยงไก่ตี เล่นมวย เล่นไพ่ไฮโล โอ้ย จั่งซั้นแหล้ว บ่แม่นพากันไปดูดวงดูหมอเด้ ของขี้ตั๋วเบิดนั่นแหละ อย่าไปหาเฮ็ดแนวนั้น พากัน อยากไปสร้างวัตถุมงคลมงเข็นอีหยัง ตัวเองยังบ่มงคลเลย สิไปสร้างอีหยังอีกเนาะ เจ้าของเองก็เป็นมงคลก่อนตั๊ว จิตบ่ทันตั้งมั่นอยู่ มันสิมงคลมาแต่ทางใด นั่นแหละ ก็พากันอ่านเข้าใจหลักการดีแล้ว ก็พากันคอยฝึกหัดดัดตนเองไปตั๊ว มันบ่ไปได้แก่ผู้อื่นเด้ มันได้แก่เจ้าของนั่นแหละ เฮ็ดไป เนี่ย จั่งว่าพูดถึงนักปฏิบัติธรรมทั้งหลาย บ่แม่นว่าเฮาสิเคี่ยวเข็ญเอาเฉพาะอย่างเดียวดอก มันก็เฮ็ดหลายๆ อย่างมาแล้วแหละ แล้วก็สร้างทานอันมันเป็นมหากุศลนำแน่ละเว้ย แม่นบ่ล่ะ ท ทานอันเป็นสาธารณกุศลจั่งซี้ สาธารณกุศลก็คือสร้างวัด สร้างขี้ดินวัด สร้างกุฏิวิหารหยังต่างๆ อิหยังก็ซ่างที่มันเป็นในวัดนั่นแหละ ปัดกวาดลานวัดพระเจดีย์มื้อนี้ เป็นสาธารณกุศลเบิดนั่นแหละ หรือสิเป็นสาธารณประโยชน์ คือสร้างถนนหนทางบัดนี้ อันนี้ก็อย่างหนึ่งเด้ แต่ว่าก็น้อมเข้าไปสู่อยู่ เป็นการสละแรงกายตัวเองมั่ง คือสร้างสาธารณประโยชน์ อันเป็นถนนหนทางที่ให้คนเที่ยว ให้ความสะดวกสบาย ให้ความสะดวกแก่รถแก่คน ก็ว่าไป นี่สาธารณประโยชน์ก็อย่างหนึ่ง บัดนี้สาธารณประโยชน์อันเป็นกุศลทางเข้าวัด จักว่าล่ะ ทั้งได้ประโยชน์โดยโลกพร้อม ทั้งได้ประโยชน์โดยวัดพร้อม เลยเอิ้นว่าสาธารณกุศลและประโยชน์ หรือประโยชน์และกุศลนั่นเอง จั่งซี้ก็เฮ็ดไป เป็นการสั่งสมตั๊ว บ่แม่นว่าเฮาสิเอาแต่นิพพานอย่างเดียวดอก กว่าสิถึงนิพพานก็กินข้าวก่อนอยู่เนาะ แม่นบ่แท็กซี่ พระพุทธเจ้าเฮาเพิ่นก็เฮ็ดมาแล้วตั๊ว ไปอดข้าวอยู่เท่าใดมื้อตายซ้ำ แม่นบ่ล่ะ ตายคืนตั๊ว จั่งเฮ็ดมาได้คืนมาใหม่นั่นน่ะ แม่นว่าซั่น จั่งซั่นแหล้ว เฮ็ดไปหลายๆ อย่างมาเป็นกำลัง คำว่าบารมีแปลว่ากำลัง มันก็เริ่มออกจากใจละก่อนทีแรก บัดนี้บารมีทางกายคือหยัง อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวก นี่เอิ้นบารมีทางกาย เข้าใจบ่ล่ะ กายมันไปได้ง่ายไหม มันมีรถขี่ไหม นั่นแหล้ว แม่นบ่ล่ะ จั่งซี้ตั๊ว กายไปได้ง่าย อิ่มหมีพีมัน สะดวกสบาย บ่ค่อย ก็มีกำลังนำตั๊ว ให้อาหารก็ชื่อว่าเป็นผู้ให้กำลัง แม่นบ่ซั่น นี่ก็ให้นี่นำ ให้เสื้อผ้า เครื่องนุ่งห่ม ปิดบังต่างๆ ก็ชื่อว่าเป็นการให้เครื่องประดับใช้สอยต่างๆ ก็ว่าไปตั๊ว นี่ก็ทางกายบ่ล่ะ ให้ยารักษาโรคนั่น ก็คือให้ความปลอดภัยทางกายนำ บ่เจ็บบ่ป่วย ว่าไป ให้ที่อยู่อาศัยขึ้นชื่อว่าได้ทุกอย่างเด้ นั่นแหละ ให้ที่อยู่อาศัยขึ้นชื่อว่าได้ทุกอย่าง คือเฮามีที่แล้ว เฮาก็มี บ่าเฮามีที่แล้ว เฮาก็สร้างบ้านได้ เฮาก็เอารถมาไว้ได้ เฮาก็เอานั่นเอานี่มาไว้ได้เนาะ จั่งซี้แหละ คือร่วมกันสร้างวัดสร้างวานี่แหละ จั่งซี้นี่เอิ้นว่ากำลังทางกาย กายมันอยู่ดีสุขสบายแล้ว บัดนี้ก็เป็นกำลังทางวาจา เป็นคนพูดจริงทำจริงนะ ความซื่อสัตย์กับสัจจะมันสิมานำกัน เป็นสิ่งเดียวกันนั่นแหละ ซื่อสัตย์กับตนเองพร้อม ซื่อสัตย์กับผู้อื่น แล้วก็เป็นคนที่มีสัจจะพร้อม นี่เป็นบารมีทางวาจา บัดนี้มันก็รวมลงมาที่บารมีทางใจ เรียกว่าก็สร้างบารมี สร้างกำลัง กำลังนี่ กำลังก้าวย่างให้ไปถึงพระนิพพาน เนี่ยก็ต้องเฮ็ดแนวมื้อนี้ปนกันไปนำ ทานก็ให้มีนั่นแหละ บัดนี้ศีลมันสิมายามใดล่ะ เวลาใดก็ซ่าง ที่เฮาอ่านหนังสือธรรมะ ศีลก็มาตอนเฮาอ่าน ศีลก็มาตอนที่เฮาฟัง เพราะว่าเฮาบ่มีจิตเจตนาในการไปลักไปปล้นไปจี้ไปฆ่า ไปกินเหล้าเมายา จั่งซั้นแล้ว ศีลก็มาตอนฟังธรรมมั่ง เฮาใคร่ครวญไปตามธรรม บ่แม่นใคร่ครวญสวนกันเด้ คนละอย่างกันอยู่เด้ ใคร่ครวญไปตามธรรมนี่ก็เป็นศีลแล้ว บ่มีเจตนาในการจะไปลักไปฆ่าแล้ว กรรมนี่ตัวใหญ่มันจริงๆ คือจิตเจตนาที่ก่อเกิดอารมณ์ นั่นแหละกรรม บัดนี้เป็นอารมณ์กุศล อันนี้เป็นอารมณ์อกุศล เข้าใจบ่นี่ นั่นแหละ เฮาเลยว่าสร้างกรรมดี สร้างกรรมที่เป็นกุศล การฟังแล้วคิดไปตามศีลก็ตอนนั้น สิว่าหยังกับการรู้ลมหายใจเข้าออก ทั้งศีล ทั้งสมาธิ ทั้งปัญญา บวกกันเลยเด้นี่ รวมบารมี 10 เท่าที่เว้าเรื่องอานาปานสตินะ ก็จั่งซั้นแหละ ศีล เนกขัมมะ ก็คือภาวนานั่นแหละ นี่มันก็รวมตอนนั้น ตอนศีล สมาธิ และปัญญาสิบวกกันในนี่เลย แหละ ศีล สมาธิ ปัญญา รวมอยู่ในภาวนานี่แหละ ศีลมาจั่งใด มันก็มาตอนบ่คิดหยังนั่นแหละ ศีลก็เลยบริสุทธิ์เลยเด้ สมาธิหยังก็จิตตั้งมั่นแล้ว ตั้งมั่นในลมมั่ง ตั้งมั่นอยู่ในอุณาโลมมั่ง ด้วยอาการของความปีติปราโมทย์ล่ะ นั่น จิตผ่อนคลายเบิกบานอยู่ในหั่นแล้ว แน่ ปัญญาก็รู้แจ้งเห็นจริงตามความเป็นจริงว่าสิ่งทั้งหลายทั้งมวลก็เกิดดับ มีแค่เกิดกับดับ มีแต่ทุกข์เกิดแล้วก็ทุกข์ดับหนึ่งเด้ บ่มีเด้ว่าสุขเกิดสุขดับ คิดดีๆ เด้อ พุทธเจ้าสอนแต่เรื่องทุกข์ แล้วให้ทุกข์อันเกิดจากความยึดมั่นในร่างกายนี่หนึ่งเด้ บัดร่างกายข้าของแล้ว ทีแรกมักแต่งประดับประดาใส่เจ้าของก่อนแม่นบ่ บัดนี้จักใหญ่ขึ้นมาอีกจักหน่อยก็ไปหามักผู้อื่นแน่ ไปมักกายผู้อื่นแล้วแน่ นี่แหละมีแต่ทุกข์กับทุกข์ สาเหตุแห่งทุกข์เด้ บาดนี้กูอยากได้เขา นั่นน่ะ แม่นบ่ล่ะบาด นี่ขั้นดับทุกข์ นี่หนทางดับทุกข์ เพิ่นสอนสี่ทุกข์เอาโลด ทุกข์ดับไป เอิ้นนิโรธอันเดียวกัน ทุกข์เพราะเกิด เพราะแก่ เพราะเจ็บ เพราะตาย ทุกข์เพราะอยากได้สิ่งใดแล้วบ่ได้ดังใจ นี่ทุกข์บ่ซั่น ดับทุกข์ นี่นิโรธ เห็นบ่นี่ แล้วก็หนทางในการดับทุกข์เนี่ย สอนแต่สี่ทุกข์พุ้นเด้ จั่งซั่นตั๊ว คนเฮามันก็ทุกข์เพราะปรารถนาสุขแหละ แน่ก็ทุกข์คือเก่าอยู่เนาะ เนี่ยก็ฮู้ บัดนี้ แต่เฮาเข้าใจแล้ว สุดยอดธรรมเนี่ย แค่เข้าใจเรื่องอนิจจังอนัตตาเนี่ย จบแล้วเด้ บ่ต้องไปฮู้อิหยังมากมายปานนั้น กูบ่เอากับมึงอีกแล้ว บ่มีหยังจีรังยั่งยืนดอก ไผสิมีหยังก็ซ่าง มีไปตายนั่นแหละ แน่ มันลงหม่องนี้ ใจมันก็สงบเย็นลงพอแฮงแล้วเด้ มีไปตายนั่นแหละ ทุกข์ไปตายนั่นแหละ บ่มีก็บ่มีไปตายนั่นแหละ สูกินดีปานใดสูก็กินไปตายนั่นแหละ กินเท่าใดก็กินแค่อิ่มแล้วก็อิ่มแล้วก็ไปตายนั่นแหละ นี่มันสิลงไปจั่งซี้ไปเลย นั่นแหล้ว มันสิเป็นหยังก็เป็นไปตายนั่นแหละ เนาะ เป็นนักเรียนอยู่ก็ตาย เป็นครูก็ตาย ตอนเป็น บ่ทันได้ลาออกซ้ำ บ่ทันเกษียณซ้ำ ตายก็มี เป็นตำรวจสูก็เป็นไปตายนั่นแหละสู ทหารสูก็เป็นไปตายนั่นแหละ เป็นหยังสูก็เป็นไปตายนั่นแหละ เนาะ หรือสูตายไปเป็น เป็นไปตายแล้วก็ตายไปเป็น จักว่านี่ เที่ยวเวียนว่ายตายเกิดนั่นน่ะ เป็นไปตายแล้วก็ตายไปเป็นอยู่พอส่ำนี่ บ่เป็นหยังซะเลยสิบ่ดีกว่าบ่เนาะ มันบ่ทุกข์เด้ ถ้าบ่เป็นหยังซะเลยนะ นั่นแหละ หนทางดับทุกข์มันก็มีอยู่ นะ คำว่าฮู้แต่ยอดของมันเลยก็ได้ มันยังเห็นประสบการณ์เจ้าของเองก็สอนตัวเองอยู่แล้วดอก นี่แหละคือของจริงอยู่ในตนนี่แหละ บ่ได้อยู่ในหม่องอื่นดอก ทุกอย่างเกิดขึ้น ทุกอย่างก็ดับ แน่ เฮาเกิด เฮาก็ตาย แน่ แล้วกูสิไปปรารถนาอิหยังอีกนี่ เห็นปรารถนาอยากได้สิ่งใดสิ่งหนึ่งแต่บ่ได้ดังใจ อันนี้ตั๋วพากูเกิดนะ กูสิอยากได้หยัง กูก็หากินซ้ำตายซื่อๆ ก็พอแล้วเว้ยนะ บ่ต้องไปเอาแพ้เอาชนะกับไผ แค่นั้นแหละ รวยปานใดก็ตายอยู่แหมเนาะ หรือบ่ตายบ่ แถมซ้ำบ่ได้มีกฎหมายใดมาห้ามตาย บ่มีเด้ เนาะ ประเทศใดมันก็บ่ออกกฎหมายห้ามป่วยห้ามตายในโคตรพ่อโคตรแม่มึงนี่ เนาะ แต่ผู้ใดเฮ็ดดีเนี่ยผิดกฎหมายแล้วดอก โอ้ย โคตรหมาโคตรพ่อโคตรแม่มึงนี่ เนาะ แต่ผู้ใดสิเฮ็ดดีมีประโยชน์ต่อโลกนี่ผิดกฎหมายโลด หมาสี่แม่สูนั่นแหล้ว เนาะ แม่นบ่ล่ะ สูคือบ่พากันออกกฎหมายห้ามตายแหน่ มันมีอยู่บ่เดี๋ยวนี้ กฎหมายห้ามตาย กฎหมายห้ามป่วยแหมเนาะ คือบ่พากันออกแนวจั่งซี้ กูก็สิดันใส่อยู่เด้ อันนี้มีแต่กฎหมาย เขาเฮ็ดดีได้ลื่นหน้าลื่นตา เจ้าของบ่มีประโยชน์ผลรายได้อิหยังเจ้าของ ผิดกฎหมายโลด หมาสี่แม่สูนั่นแหล้ว นั่นแหละ เป็นหรือตายบ่ได้มีความหมายกับเฮาเด้ เฮาบ่ได้ย้านเด้ ผู้ใดย้านถอยไป นี่ของเฮานี่มีแต่สิไปตายเท่านั้นเด้ เฮาบ่ได้ย้านเนาะ มันสิไปลี้อยู่ไสความตายนี่เนาะ สูพากันออกกฎหมายห้ามตายเนี่ยเป็นหยัง โคตรพ่อโคตรแม่สูเนาะ มันเฮ็ดได้อยู่บ่ล่ะ นี่แล้ว สิ่งใดมันฝืนธรรมชาติ นั่น กฎหมายห้ามคนด่ากันจั่งซี้ มันออกได้อยู่บ่วะ ออกก็บ่ได้ นี่แหละเรื่องจิตใจนี่ เห็นบ่ เรื่องศาสนานี่เป็นเรื่องเฉพาะตน บ่ว่าอาจสามารถจะบังคับทุกคนได้เด้ แม่นบ่ล่ะ จั่งซั้น แต่เฮ็ดดีมาแน่ มันออกกฎหมายมาใส่โลด โอ้ย หมาสี่แม่มึงนี่ ลูกเขาอีห่า เนาะ ตัดสิน ลูกเขาอีห่า หมาสี่แม่มึงนี่ บ่ได้ห้าม คนทำความดีด่าแม่งเบิดนั่นแหละ สูนนั่นโลด มึงผูกคอตายโลด จั่งซั้นตั๊ว บ่มีกฎหมายใดห้ามความตายได้เด้อ ฉะนั้นเฮาจึงทำความดีนี่ เฮาเอาตายเข้าว่าเด้ เข้าใจบ่นี่ อันผู้มาขวางอัน บ่มีแนวใดห้ามความตายมึงได้คือกันเด้ สิบอกให้เด้อ กูบ่ได้สอนไผ เป็นจั่งซั้นแล้ว นั่นแหละ ได้บุญส่ำตั๊ว จักว่าล่ะ ฆ่าคนเลวผู้หนึ่ง ถ้าปล่อยไว้มันฆ่าคนเป็นร้อยแหมเนาะ ฆ่ามันผู้เดียวสงบสุขเป็นร้อยแหม จั่งซี้เด้ ไปจั่งซี้เด้ เฮาบ่ได้สะออนเด้ แต่ย้านแต่บาปหลายนะ บาปเป็นทุน บุญเป็นกำไรก็ได้ตั๊ว บาปเป็นทุนส่ำฆ่ายุงนี่แหละ แต่ว่าบุญเป็นกำไรนี่ กำไรบุญคือมีความสงบในหมู่บ้านนั้น ตำบลนั้น จังหวัดนั้น อำเภอนั้น ประเทศนั้น เข้าใจบ่ล่ะ ฆ่าคนเลวผู้เดียวนี่ เอิ้นว่าบาปเป็นทุน บุญเป็นกำไร ฆ่าแม่งโลดเด้อ ผู้ใดบ่ดี บ่มีผู้ใดกล้าว่าแนวนี้เด้ ย้านคนบ่เคารพนับถือ เดี๋ยวเขาสิว่าผิดวินัย เนาะ ผิดโลด กูบ่มีศีลจักข้อดอก อิหยังกูก็บ่มีดอก วินัยกูก็บ่มี บ่มีแม่งหยังจักอย่าง สบายที่สุด เว้าก็บ่ม่วนอีก บ่แม่นวงศกร เชียร์มันแน่เลยเว้ย เนาะ แบบม่วนๆ ไปฟังบักอันร้องเพลงพุ้น นั่นแหละ บาปเป็นทุน บุญเป็นกำไร กำไรคือความสงบสุขของหมู่บ้านนั้น ตำบล จังหวัด อำเภอ และประเทศนั้น นั่นแหละ คือพระพุทธเจ้าเฮาแหละ กระทืบคอบักยักษ์นั่นตายซ้ำ คนอยู่เย็นเป็นสุขนั่นแหละ บุญนอกคือความสงบสุขภายนอก จากบัดนี้ บุญในก็สบายใจ บ่ต้องไประแวงระวังกับอิหยังอีกแล้วตั๊ว นี่บุญใน เอิ้นบาปเป็นทุน บุญเป็นกำไร บ่แม่นอย่างอื่นเด้ที่เว้ามานี่เนาะ เห็นคนกล้าหาญนี่เลย โอ้ย องคุลิมานลาวหังฆ่าหลายตั๊ว เนาะ นี่เว้าไปแนวนั้นอีกแล้ว อยากฆ่าคนอีกแล้ว ฆ่าแม่งโดยภาษาคน แต่ว่าบ่แม่นมนุษย์เด้ แต่มนุษย์นี่มีความดีมาก จักบ่ล่ะ มนุษย์คือผู้มีศีลห้า มนุษย์ที่จิตใจเทวดา มีหิริโอตตัปปะไว้พร้อม โอ้ย นี่หังมีคุณมากขึ้นแล้ว จนถึงว่า ถึงคนที่มีคุณอันสูงสุดจั่งซี้ คือบุคคลที่ทำประโยชน์ให้แก่โลก นี่ อย่าไปใกล้ ทำลายไผก็ซ่าง อย่าจะไปใกล้พระโพธิสัตว์เด้ เพิ่นบ่ได้งึด เพิ่นบ่ได้ย้านหยังเด้ รุ่นนั้นแล้ว มีตั้งแต่เอาวิกฤตเป็นโอกาส กูย้านแต่บ่มีเท่านั้นเด้ เข้าใจบ่ล่ะ กูย้านแต่บ่มีเหตุการณ์มาขวางกู เนี่ย เขาเจ้าเป็นจั่งซั้นเด้ พูดถึงเขาเจ้าเด้ จักบ่ล่ะ ย้านแต่บ่มี จั่งซั้นแหละ เขาเจ้าพลิกปั๊บเลย นั่นแหละ จึงบอกว่าไผก็ซ่าง อย่าเอาตัวเองไปเทียบกับเพิ่นเด้อ หั้นนา อย่าเอาตัวเองไปเทียบกับพระพุทธเจ้า หรืออย่าเอาตัวเองไปเทียบกับพระโพธิสัตว์ เพราะเขาเจ้าแลกด้วยชีวิตเขาเจ้าอยู่แล้ว คือเขาเจ้าย้านแต่บ่มีเด้ ย้านแต่บ่มีเหตุการณ์มาขวางเดี๋ยวนี้ ถ้าอยู่ซื่อๆ มันบ่มัน มันบ่ได้รสชาติเนาะ ก็ต้องหาเรื่องมั่งตั๊ว เนาะ ตาสิน บ่คือตาสินเด้ ย้านตั้งแต่เขาว่าดี จั่งซั้นแหล้ว หมายถึงว่าเฮ็ดไปเถอะ อ่านหนังสือก็เป็นการปฏิบัติธรรม หนังสือธรรมะเด้ บ่แม่นหนังสือลามก อันนั้นก็ธรรมคือกัน แต่ว่ามีอธรรม อันนั้นก็เอิ้นธรรมเด้ เป็นอธรรม จักบ่ล่ะ ทุกอย่างธรรมเบิดเด้ บ่ว่ามิจฉาทิฏฐิและสัมมาทิฏฐิ เรียกว่าธรรมคือกัน ธรรมดีกับธรรมบ่ดีซื่อๆ ทุกอย่างเป็นธรรม เฮ็ดจั่งใดเฮาสิหนีจากธรรมนี้ได้นะ เฮาสิหนีทะลุออกจากโลกธรรมนี้ได้นี่ โลกทั้งโลกธรรมอยู่แล้ว จักบ่ โลกธรรมแปด หนีพุ่งออก จั่งซั้นตั๊ว บ่แม่นว่าเฮาสิไปเก่งหรือเคร่งเครียดเอาอยู่อย่างเดียว บัดนี้เฮาเน้นหมู่ภิกษุนักบวชเด้อ บวชเข้ามาแล้วศึกษาพระวินัย อย่าไปหาเฮ็ดอันนำชาวบ้าน หมอผี หมอผี หมอดู หมอเดา จะไปหาเฮ็ด เฮ็ดของมากันหนังนอกหนังเหนียวนี่บ่มี ตายเบิดล่ะ เนาะ หรือว่าเฮ็ดมนต์เสน่ห์ยาแฝดเนาะ ก็บ่มี ถ้ามันเฮ็ดได้เขาก็เฮ็ดเอามักเจ้าของหั่นแหละ แม่นบ่ซั่น แล้วก็บ่มาเฮ็ดเอาดอก อันส่ำชาวบ้านหน้าดำขี้หมี่อยู่นี่ แต่ละอีหน้าแหล่ออดตอดอยู่ เนาะ หน้าท้องเอ็ดเฮด หน้าท้องก็แตกๆ ลายๆ จั่งซี้แหละ มันเป็นตาเอาอยู่บ่ เขาก็ไปใส่เอาผู้นางงามจักรวาลพู้นแหล้วเนาะ แต่ว่าเฮ็ดเอาคนรวย กูบ่เอาแล้ว ส่ำนี้กูพุ้น อีลอน มัสก์พุ้นแหล้วเนาะ รวยกว่าหมู่ในโลกแหม สิไปไสยศาสตร์มนต์ดำหาโคตรแม่มึงวัน แต่ละอีหน้าแหล่ๆ ฮอดยามขัวหอยก็ไปหาขัวหอยมากินอยู่ ขัวหอยแหน่ ขุดจิโปม ซ่อนฮวก ต่องแมงระงำ แมงอีด บาดแมงหีควายคันบ่เอา จั่งซั้นแหล้ว หาซ่อนปลาดุกคอกยังมากินอยู่ สิเอาอีหยังจั่งซั้น มื้อใดบ่มีแนวกิน ลักบักหุ่งเขามาตำอยู่ ห่ามึงนี่ ลัก ยามนี้ลักบักม่วง จั่งซั้นแหละ อย่าไปหาเฮ็ด หมู่ภิกษุนักบวช เคร่งในพระวินัยนั่นแหละ สวดมนต์ทำวัตร อันใดศึกษาดีแล้วก็ฝึกหัดตัวเองตั๊ว บ่แม่นมีผู้ใดมันเป็นมาแต่เกิดดอก มันก็ค่อยๆ เกิดแล้วจั่งเป็น เกิดได้ดวงตาเห็นธรรมล่ะ จั่งว่าได้ อ๋อ มันเป็นแบบนี้ ก็ฝึกหัดตัวเองไปตั๊ว บ่แม่นว่าสิเอายอดคือเพิ่นโลด เรื่องประเภทว่าป้องกันนั่นป้องกันนี่ หนังนอกหนังเหนียว อิหยังก็ซ่างเถอะ ต้นฉบับจริงๆ คือพระพุทธเจ้าตายแล้ว จักบ่ล่ะ คือบ่คิดเบิ่งหม่องหั้นแหน่ ผู้เพิ่นมีฤทธิ์มีเดชเลิศ เอตทัคคะ ทั้งเป็นผู้ฤทธิ์เดชหลายกับพระโมคคัลลา ตายแล้วเขาฆ่าตายซ้ำ ฤทธิ์เดชบ่ล่ะ แม่นบ่ซั่น นั่นแล้ว ก็กรรมเจ้าของเฮ็ด เขายังมาฆ่าตาย แม่นบ่ซั่น นั่นแหละ พวกว่าอันโชคลาภจั่งซั้น เมตตามหานิยม มันเป็นบ้าบ่ สิเอาแนวนั้นไปข่มเหงเอาทรัพย์สมบัติเขานั่นน่ะ คิดผิดนั่นน่ะ แม่นบ่ล่ะ สาลิกาลิ้นหมาหมู่นี่ สักหาแม่มึงบ่ สักแมงลิ้นหมาคักๆ เนาะ รถแท็กซี่ มีบ่แนวบังคับเอาเงินคน นางกวักบ่ โอ้ย เอาไสล่ะ โอบามาเว้ย หยังก็คืออีนางพันธุรัตน์นี่นะ เมียตาค้อน จุบ้านก็เว้าถึงคือเก่าล่ะ จักสิลี้อยู่ไส โอ้ย กึ่งฟึ่งอยู่ ถ่ายรูปเฮ็ดนางกวักจั่งซี้เด้อ เฮ็ดผมหยุ่งๆ โอ้ย มันสิมีคนเข้าร้านบ่บุ เนาะ จั่งซั้นแหล้ว ไปหาเฮ็ดทั่วทีปทั่วแดน อันนี้เป็นเรียกทรัพย์ว่าซั้น มึง แต่ผู้เฮ็ดมันขายเฮ็ดหยัง มันคือบ่เรียกเอาเองเนาะ แม่นบ่ เอ้า ผู้ภิกษุนักบวชมันเน้นเด้ ส่วนคนที่เฮ็ดก็เฮ็ดตั๊ว มันเป็นอาชีพ คือพวกเจ้าขายตุ๊กตานั่นแหละ คนทั้งหลายนี่ มนุษย์ทั้งหลายที่บ่ได้แม่นภิกษุนักบวชนี่ คือขายตุ๊กตานั่นแหละ ขายการ์ตูนกาฟิลบ่ จั่งซี้นะ ขายการ์ตูนอีแข่ ขายการ์ตูนงูจั่งซี้แหม แม่นบ่ซั่น แท็กซี่ ขายการ์ตูนโดราเอมอนจั่งซี้นะ ส่วนหมู่ภิกษุนักบวชมาเฮ็ดนั่นมันผิด หลอกลวงคนไปในทางผิดอย่างมหาศาลเด้อนั่นน่ะ จักว่าล่ะ หนักเด้ จวกใจพวกเจ้าบ่แม่นภิกษุนักบวชพวกนั้น อันนี้มันเป็นเดรัจฉาน แต่มันเป็นลักษณะนั้น บ่คือภิกษุนักบวช บวชเข้ามาแล้วโดยใจศรัทธาอยู่ แต่ว่าบ่ได้เฮ็ดแนวนี้ กูบ่ปฏิบัติดอก ที่บางทีกูเอาเทศน์นี่ไปแลกเงิน เข้าใจบ่ล่ะ เหมือนกับบิณฑิกษุนี่ก็อย่างหนึ่งเด้ แน่ สองสามพุทธันดร ซ้ำสองละไป เพราะพุทธเจ้าองค์หน้าเพิ่นก็สิบรรลุธรรมอยู่แน่ เพิ่นแค่พลิกแพลงคำสอนออกมาเพื่อให้เกิดลาภสักการะกับเพิ่นหนึ่งเด้ เพิ่นยังสิพ้นเอาไวๆ นี่เด้นี่ มื้ออื่นนี่ก็พ้นแล้วนี่ เทียบเอามื้ออื่นของอันเทวดาชั้นใดก็เทียบเอา จั่งซั้นตั๊ว เอาแล้ว บ่แม่นว่าพวกมาเฮ็ด ไปเฮ็ดการ์ตูนขายแหม บักอ่องป่องแอ่งแป้งนะ บักขาดสารอาหารนั่นน่ะ กุมารทอง กุมารหยังเขาเอิ้นนั่นละ มันเป็นโรคขาดสารอาหาร อยากว่าบักอันนั้นนะ ขี้โผพุงโลดฮอดอยู่นั่นนะ ไผมันไปเรียกหาแม่ มื้อโตมันเองก็บ่มีจะกินอยู่ ซั่นตั๊ว อันนี้เฮาเว้าถึงหมู่ภิกษุนักบวชจะไปหาเฮ็ด ใจเจ้าบ่บวชเด้นั่นน่ะ มันคนละอย่างกันเด้ เฮ็ดมีดขายจั่งซี้ก็จะไปหาเฮ็ด มันบ่แม่น ก็คือว่าออกไปอิหยังวางขายนำตลาดคือเขานั่น จั่งซั้นนี่ก็บ่ถูกต้องเด้อ หมู่ภิกษุนักบวช เรียกว่าเดรัจฉานพวกนี้ มันคนละอย่างกันอยู่ เฮาเน้นหมู่ภิกษุนักบวช ส่วนคนธรรมดาเฮ็ด ก็แล้วแต่เขา นั่นมันเป็นอาชีพ คือเขาขายของเล่นเด็กน้อย ดาบเด็กน้อย เห็นบ่ ถ้าหมู่ภิกษุนักบวชเฮ็ดดาบป้องกันลงอาคมอาเข็ม โอ้ย ตายเบิดแล้ว ผู้ใดก็เลย พระโมคคัลลาหังฤทธิ์หลายตั๊วเนาะ คือพระพุทธเจ้าย่องว่ารองจากพระพุทธเจ้าหนึ่งเด้ล่ะ แน่ จั่งซั้นแล้ว คือเขาขายของเล่นนำมันนะ อุลตร้าแมนนะ อันพวกอันหยัง กุมารทอง หยังอันนา เขาเอิ้นบักหยังล่ะ บักน้อยๆ นั่น บักไข่ โอ้ย พ่อแม่มันเอาถิ่มตัวนั้นน่ะ มันจ่อยหลาย ซั่น บ่แม่น มันบ่เป็นไปได้ มันบ่เป็นของจริง แล้วก็อิหยังลักยมที่เขาเฮ็ดอิหยัง เสน่ห์ยาแฝดจั่งซี้แหม จั่งซี้แหล้ว บัดนี้ว่าเมตตามหานิยมเด้อ นี่สิไปบังคับข่มเหงเอาเงินคนเฮ็ดหยังเนาะ คิดเบิ่งคักๆ เด้อ ไผก็ดีเด้อ ถ้าคนเฮ็ดนี่เฮ็ดไปโลด มันก็บ่ต่างกันกับเขาอันขายการ์ตูนดอก แม่นบ่ซั่น แต่หมู่ภิกษุเฮ็ด อย่าไปหาเฮ็ด อันนั้นเจ้าเทิงบ่แม่นภิกษุ บ่แม่นนักบวชซ้ำแหม บ่แม่นภิกษุซ้ำแหม แต่เจ้าอาศัยผ้าเหลืองมาเฮ็ดซื่อๆ เด้ มันคนละอย่างกันอยู่เด้อ อันนั้นก็เป็นฆราวาสในคราบนักบวชซื่อๆ เด้ แต่ว่าอาศัยตัวนี้มันตั้งหน้าเชื่อถือ สักลายเต็มโต หรือทำทายอยู่ ห้อยลูกประคำก็เล่า ห้าวโปรตีนนี่มันห้อยหาแมงบ่ แซมสำเอาแนวนั้นแนวนี้ไปตั๋วให้คนอีก มันธรรมดาเด้ จั่งซั้นแหละ เดี๋ยวก็เอาหัวฤาษีมาใส่ เอาหัวลิงมาใส่ เอาหัวเสือมาใส่ แม่นบ่ล่ะ เดรัจฉานคักๆ เด้นั่นน่ะ จั่งเช่นเจ้าผ้ากาสาวพัสตร์พุทธเจ้ามาใส่แหม ถ้าคนเฮ็ดนั่นเฮ็ดโลด เป็นอาชีพ คือพวกเจ้าเฮ็ดขายตังเงินน้อยกันนั่นแหละ เด็กน้อยซุมื้อนี้มันรู้จักบ่บุ ตาสินรู้จักอยู่แล้ว ไปเยี่ยวใส่ถ้วยแล้วบัดนี้ กอบทรายก็เอาศอกเหล็กแล้วก็เยี่ยวใส่ เอาไปดึกกันบัดนี้เนาะ รู้จักดึกบ่บุแล้ว คนภาค คนบ้านนอก ขว้างใส่กัน ปาใส่กันเด้อ ดึกนั่น ไม่ใช่รอบดึก บ่แม่น 6 ทุ่มเด้อ ต้องแปล ดึกใส่นั่นน่ะ เขวี้ยงก็ว่า จั่งซั้นแหละ เฮาเน้นว่าภิกษุนักบวชอย่าไปหาเฮ็ดแนวนั้น อย่าไปหาตีมีดตีพร้าขาย เข้าใจบ่ล่ะ มีดนั่นปราบนั่นปราบนี่ ปราบไผนี่คือบ่ปราบเจ้าของเนาะ แล้วก็ลักยมบ่ หรือเมตตามหานิยม เฮ็ดอ่องป่องอ่องแป้งใส่หลอดมาขายให้เขา นี่สิว่าหาเฮ็ด ถ้าคนเฮ็ดเฮ็ดโลด คือกันแล้วก็พวกตีมีดขาย กันแล้วก็พวกขายตุ๊กตา เยอะแยะเลยตุ๊กตาเนาะ นั่นน่ะ มันบ่ต่างกันเด้ คือเบิ่งดีๆ คือตุ๊กตานาคจั่งซี้แหม ตุ๊กตายักษ์จั่งซี้แหม พวกเขาปั้นเวสสุวรรณขึ้นมานี่ ไปแอบอ้างชื่อเขามาจั่งใด แอบอ้างชื่อเขามาขายแม่นบ่ล่ะ บัดนี้เฮามาเทียบใส่ก็ โอ้ ก็อุลตร้าแมนจั่งซั้น ก็ได้ตั๊ว นั่นแหละ หยัง บักไข่จั่งซี้ ก็หาตุ๊กตาหมี ตุ๊กตาหยังก็บ่ต่างกันเด้ มันบ่ได้มีผลหยังดอก นี่ ส่วนฆราวาสที่เฮ็ด เฮ็ดโลด มันเป็นอาชีพพวกเจ้า คือหาผักหาหญ้ามาขายนั่นแหละ ส่วนพระบ่แม่น ภิกษุนักบวช บวชเข้ามาแล้ว ที่กิจในศาสนามีสองอย่างเป็นหลักไว้ซะก่อน คันธาธุระ ศึกษาพระธรรมคำสอน ศึกษาพระวินัย เพื่อเป็นแนวทางการปฏิบัติตัวเอง แล้วเข้าสู่วิปัสสนาธุระ ทำให้แจ้งซึ่งพระนิพพาน มีอยู่สองอย่างนี่ ศึกษาดีแล้วก็ไปทำตัวเองให้แจ้งซึ่งพระนิพพานตั๊ว มีอยู่สองอย่าง กิจในศาสนา พุทธศาสนา บ่แม่นไปเฮ็ดมีดเฮ็ดพร้าขาย แม่นบ่แท็กซี่ มีดหมอลงอาคมเลย โอ้ย มีดปังตออยู่นะ คักกว่านั้นอีก ก็ฟันหยังก็ได้ ก็มีดหมอลงอาคมมันฟันกระดูกหมาแตกว่าเดี๋ยวนี้เนาะ แพงอยู่ว่าซั่น โอ้ย แต่ฆราวาสเฮ็ดโลดเด้อ เป็นอาชีพ คือเขาขายมีดขายพร้านำตลาดนั่นแหละ แม่นบ่ล่ะ เขาขายพระเครื่องก็คือกัน เห็นว่าตลาดพระเครื่องเต็มอยู่ คือตลาดงัวตลาดควายนี่ คือตลาดปลานี่ เนาะ ตาสิน ได้เห็นว่าเขาวางแผงขาย สองอย่างแจกรุ่นนั้นรุ่นนี้อยู่นั่นนะ ถ้าฆราวาสเฮ็ดก็เฮ็ดไปซะ แต่ถ้าภิกษุเฮ็ดก็แค่ว่าเฮ็ดเป็นที่เครื่องระลึก แม่นของเล่นเด้ เครื่องระลึกนี่ นึกถึงคุณ แต่ว่าเฮ็ดรูปพระสงฆ์สิเป็นสังฆานุสติ นี่ต่างหากเด้อ แต่เฮ็ดรูปพระพุทธเจ้านี่เป็นพุทธานุสติ หรือเฮ็ดมีรูปธรรมจักรเป็นธรรมานุสติก็ว่าไปตั๊ว นั่นแหละ คนละอย่างกันอยู่ แยกแยะให้มันเป็น ตะกี้ไผก็เคยมีตั๊ว บ่เห็นว่ามันสิมีฤทธิ์มีเดชอีหยังเนาะ จักซี่มึงเคยมีบ่ ของขลัง มึงเอาถิ่มแล้วบ่ ถิ่มแม่งโลด สิเอาสะออนไปหยังเด้ มึงขังตัวเองเด้นั่น มึงรู้จักบ่ ได้แล้ว โอ้ย หวง ย้านแต่คนไปใกล้หิ้งพระ ย้านแต่คนไปลักเอา มึงเลยขังตัวเองไว้ในกรงอันนั้นเนาะ นั่นแหละ กรงแห่งความหลง หลงว่านี่ดี หลงว่านี่ศักดิ์สิทธิ์ หลงว่านี่พิเศษ หลงว่านี่ดลบันดาล เห็นบ่นี่ มึงไปเรียนหนังสือเฮ็ดหยัง แต่ว่ามันดลบันดาลได้ มึงไปสอบไปเฮ็ดหยัง ไปเป็นหมอเป็นหมาก็เลยเนาะ มึงคือว่านั่งให้มันดลบันดาลเอาโลด ถ้าว่าอันมันมีสิ่งศักดิ์สิทธิ์นั่นนี่ บอกหลวงปู่ไหวไปเป็นผู้ว่าราชการจังหวัดที่ก็ดลบัน ไปขอเอาเถอะแม่ ให้เขาดลบันดาลไปเป็นผู้ว่า จังซั่นแล้ว ทุกอย่างมันมีเหตุเว้ยเนาะ อยากเป็นครูก็เรียนหนังสือตั๊ว บ่แม่นไปขอ พวกปัญญาอ่อนขนาดเรียนจบสูงๆ แล้ว บัดเวลาสิไปทำงาน มันก็ยังไปพึ่งของต่ำๆ อยู่ เห็นบ่นี่ เนาะ เป็นครู พวกสิไปสอบครู พวกสอบตำรวจ สอบทหารหยังก็แล้วแต่ ขนาดเรียนจบปริญญาแล้ว พู้นยังไปหาศาลนั่นศาลนี่ ขอนำผีตาแหกปู่ตา แม่นบ่ล่ะ แล้วก็ให้คนผีบ้ามาเฮ็ดพิธีนั่นพิธีนี่ให้ เนาะ บ่มีของดีบ่อาจารย์ ว่าซั่น เอ้ย เนาะ มึงฟอลโลว์กูบ่อีห่านี่โลดแหล้ว ดีที่สุดคือฮูดังว่ะ ฉะนั้นหนึ่งเด้ ของดีทั้งนั้นก็อาหารนั่นเด้ ข้าว มียาดีวะ ข้าว เอาแม่มึงบ่กินข้าว มึงตายแน่ แม่นว่าซั่น ดีที่สุดกว่านั้นอีก สิ่งที่ร่างกายมันกินอยู่เลยซุมื้อซุเว็นขาดบ่ได้ ลม แม่นบ่ล่ะ ก็ลมนี่แหละดีที่สุดแล้ว เอา แต่เกิดมาปุ๊บมันหายใจเลยเด้ เนาะ ข้าวยังว่ามันกินเป็นเวลาอยู่ เอาแม่ อดหายใจได้ส่ำอดกินข้าว เอา กินข้าว 2 โมง เที่ยงยังกิน บัดนี้อดหายใจจาก 2 โมงไปเที่ยง เอาแม่ เฮ็ดได้บ่ ตาย เท่านั้นตั๊ว แล้วจั่งว่าเฮาบ่ได้เคร่งเครียดดอก เฮามันสนุกสนาน ปีติปราโมทย์ เฮฮารื่นเริงบันเทิง ตัวเฮามันเป็นธรรมะสายเอนเตอร์เทน ผู้บอกฝรั่งก็เป็นเด้กู เอนเตอร์เทนเมนต์ ภูมิใจเสนอ อิหยังล่ะ อีปลาบ่ บ่มาอีห่านก็เลย มาแต่อีหอย อีปากหอย เตะเสะอยู่ ถ่ายรูปเอาตั้งข้างมันเด้อสู กูก็ว่า มันมีอีกบ่หนอแบบนี้ ขี้ร้ายที่สุดในโลก เตะเสะอยู่อย่างเดียวเลย โอ้ย แหละ ของดีที่สุดในโลก ลมหายใจดีที่สุดแล้ว บ่มีหยังสิดีกว่านี้ และร่างกายที่กินมากที่สุดก็คือกินลมนี่แหละ กินข้าวยังว่ากินเป็นยามอยู่เนาะ แต่ว่าร่างกายนี่กินลมนี่ อาศัยลมนี่ ตลอดเวลาเด้ เอาแม่เลย โอ้ จะอดหายใจได้พอ 5 นาทีซะละ ไปก็ดี แม่นบ่ซั่น นั่นแหละ เนี่ยของดีที่สุดอยู่ในฮูดังเฮานี่ นั่นแหละ จะไปคิดถึงอย่างอื่น นี่ก็เป็นการปฏิบัติธรรมแล้ว จะไปหาเป็นแนวอื่นมาประกอบนะ เอาล้วนๆ โลด ลมหายใจนี่โลด บ่ต้องไปหาเครื่องมาประดับประดาอิหยังกับมันอีกดอก คิดนึกถึงลมหายใจ อยู่กับลมหายใจโลดนะ ตายในลมหายใจมันสิไปไสเดี๋ยวนี้ มันบ่ไปไสเด้ มันบ่มีหม่องไป จักบ่ล่ะ มันบ่ได้ไปคิดถึงผู้นั้น คิดถึงผู้นี้ จิตมันบ่มีที่ตั้ง บ่มีหม่องเกาะ เข้าใจบ่ล่ะ บ่มีหม่องเกาะ บ่มีหม่องเกี่ยวแล้ว เมื่อบ่เกาะ บ่เกี่ยว บ่ไปตั้งอยู่กับบุคคลสัตว์สิ่งของแล้ว ความคิดนึกเข้าไป สายสัมพันธ์หรือความอาลัยมันบ่เกิดขึ้นแล้ว อารมณ์ความรู้สึกมันเกิดขึ้นบ่ได้ ภพมันก็ดับหั้นตั๊ว มันอยู่แค่นี้หนึ่งเด้ จะไปหาวิธีอื่นอีก มันเวิ้งว้าง มันอ้อม คือเฮาสอนมโนมยิทธิตะกี้ สอนฮอดเต็มกำลัง ก็ได้ เคิ่งกำลังก็ได้ จั่งซั้นแล้ว มันก็ยังเซาแล้ว โอ้ย เอาไปเอามาสิไปนำหาไผ ไปนำหากันไปไกลกว่าเก่าอีก เซา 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 บ่เอาแล้ว เอาตัวเดียวนี่โลด เอาหม่องมันสั้นโลด อ้อม ทีแรกว่ามันเห็นเร็ว คนเฮามันเห็นสวรรค์นรก มันคือสิเชื่อเร็ว มันก็ไปอีกแนวหนึ่งที่เนาะ มันแหวกออกข้างไปแล้ว ควรไปเห็นสวรรค์แล้วสิดีใจว่า โอ้ ทำบุญได้แบบนี้ ไปเห็นนรกแล้วสิย้านขยาด เสือกไปเห็นคู่บารมีนี่ติ มันได้ยาก มันยากแล้วมันนี่แหละนะนี่ ก็เดี๋ยวแม่กับลูกก็ผิดกัน ลูกก็ว่า อีห่า มึงเลี้ยงผัวกู เขาว่า มีเบิดเนาะ อันใดก็ดี จั่งซั้นตั๊ว แทนที่เห็นแล้วสลดใจ เสือกบ่แม่น เสือกตั้งใจไปหาอีก หนักกว่าเก่าอีก เซาๆ ว่ะ โละ จั่งซั้นแหละ บ่เอา เอานิ่ง เอาตรงโลด ทรงฌานเจริญฌานโดยลมหายใจนี่โลด จับจุดอุณาโลมนี่โลด เมื่อจิตตั้งมั่น มีเครื่องอยู่ของเฮาแล้ว มันจั่งค่อยเห็นดอกความเกิดความดับ ยังเกิดความคิด ยังดับความคิด คิดไปถึงผู้นี้ แล้วก็ไปคิดถึงผู้อื่นนั่น เกิดกับผู้นี้แล้วก็ไปดับแล้ว เกิดดับนำผู้เดียวแล้ว ไปเกิดดับนำอีกผู้หนึ่งแล้ว จักบ่ล่ะ เนี่ย ช่วงระหว่างเกิดดับนี่แหม ช่วงอยู่นี่แหม นิพพานแหม จักบ่เดี๋ยวนี้ ช่วงบ่คิดหยังนี่แหม น้อยๆ นี่ ถึงมันเร็วเกินไปนั่นน่ะ เนาะ และจึงสร้างเครื่องอยู่วิหารธรรม ทรงโดยเฮาใส่จุดอุณาโลมนั่นแหละ เฮ็ดนิ่มๆ นุ่มๆ อยู่กลางหน้าผากโลด ความคิดไปแล้วก็เห็นตัวไปเกิดนำผู้นั้นแล้วเนาะ ดึงขึ้นมาหาลมหายใจขึ้นมานี่ปั๊บ เกิดดับกับผู้นั้นแล้ว เกิดดับกับหมาแล้ว เกิดดับกับงัวกับควายแล้ว เกิดดับกับเรื่องสวนไร่นาแล้ว กับเรื่องนั้นนี่ อ๋อ จิตก็บ่เที่ยง บ่เป็นของเฮา แน่ เอาไปมามันก็เซาสังเกตจิตได้ ก็เอาตัวนี้แหละเป็นตัวรู้สึกโต เพื่อเป็นตัวสังเกตความคิดเจ้าของเอง จิตก็อย่างหนึ่ง บัดนี้เอาไปมาจิตมันเป็นแค่ชื่อสมมุติ ซื่อๆ ว่าจิตนะ ความคิดก็อย่างหนึ่งไปได้บัดนี้ อันแล้ว มันก็เลยบ่มีหยังจักอย่าง นั่นแหละ ความคิดนี่นะไปก่อเกิด ให้เกิดเป็นอารมณ์ความรู้สึกพอใจบ่พอใจ ภพเกิด สูนใส่เขามั่ง ดีกังวลกับเขามั่ง แม่นบ่ล่ะ นั่นแหละภพเกิด บัดนี้เฮาก็เอาตัวนี้เป็นตัวสังเกต เป็นตัวรู้ก็ว่าไป รู้หยังก็บ่สู้รู้สึกโตดอกเด้อ รู้สึกโตนี่ยังอยู่ในโต ความรู้สึกโตคืออุเบกขาเด้ แต่ไปรู้สึกนำผู้อื่นน่ะ ไปเป็นภพแล้ว นั่นแหละ เทคนิคอยู่หม่องนี้ง่ายๆ หนึ่งน่ะ ไผก็ดี กลับลงมาสู่ลมหายใจ ไผก็ซ่าง ตายในลมหายใจได้ บ่กลับมาเกิด อย่างต่ำเป็นอนาคามีนะ เน้นย้ำเตือนแต่ละคน การปฏิบัติธรรมบ่ว่าเฮาสิเคร่งเครียดเอาจุดใดจุดหนึ่งดอก ให้สั่งสมไปต่างกัน บางคนก็อยู่กับการฟังธรรม เอาไปตามเหตุการณ์ เอาไปตามความเหมาะสม เข้าใจบ่ล่ะ เหมาะสมที่จะฟังก็ฟังไป นั่นก็คือการปฏิบัติ ฟังไปฟังมามันบรรลุก็ได้ แต่กี้คนบรรลุธรรมเพราะว่าการฟังเด้ แม่นบ่ซั่น หลายที่สุดเด้ ว่าซั่นแล้ว ถ้าเหมาะสมกับเหตุการณ์ตอนนั้น กับการอ่านก็อ่านไป เหมาะสมกับการท่องสวดมนต์ของตัวเองก็สวดไป หรือพยายามตั้งใจในการสิทรงจำ คำว่าทรงจำ ว่าบทกรณีบ่ทันได้เว้ย ก็ท่องอยู่หั่น นั่นแหละก็ปฏิบัติธรรมแล้ว เฮ็ดไปเรื่อยๆ สั่งสมไปเรื่อยๆ บ่แม่นสิเอายอดมัน และหลายอย่าง ถ้ามันบ่ทันได้ แม้กระทั่งว่าบางอย่างถึงคาดที่จะตายแล้วไม่ตาย รู้จักบ่ล่ะ ก็เลยรักษาชีวิตเอาไว้ เพื่อสิให้มันถึงที่สุดแห่งธรรมก็มี เฮาก็บ่รู้ว่ามันสิมีอานิสงส์ขนาดนี้ เข้าใจบ่ล่ะ ถึงขั้นว่าเป็นตาตายก็บ่ตายเด้ เพราะบุญรักษา นั่นแหล้ว กำลังฌานนั่น กำลังแห่งสติเจ้าของเด้ รักษาเจ้าของ คืออย่างที่เว้าอธิบายมาให้ฟังนั่นแหละ ถึงเวลาผู้นั้นสิตายแล้ว เขาสิมาเอาแล้ว อ่านหนังสือธรรมะเสย บ่รู้เรื่องเด้ บ่ฮู้เมื่อเด้นั่นน่ะ ผู้เมียนี่เห็นแล้วตกใจไปเหลียวเบิ่งผัว ปั๊บ ผัวคันอ่านหนังสืออยู่ เลยสบายใจไป มาสองมาสาม ถึงเวลาเขาก็ควักกันหนีเองนะ จั่งซั่นเด้ จิตใจเขาจ่อเข้าสิ่งที่เป็นกุศล จักบ่นี่ เลยบ่มีอิหยังทำลายได้ นี่ อย่างหนึ่งเฮ็ดไปเถอะ บ่แม่นแค่ว่าเฮาสิไปเคร่งเอาอย่างหนึ่งอย่างใดดอก ทำไป สะสมไปตั๊ว บ่มันหลายโพดดอก แต่ว่าเว้าเรื่องอานิสงส์ลมหายใจ อานิสงส์ของการเป็นผู้มีความนึกคิดอยู่กับลมเข้าและลมออก ตลอดถึงการทรงฌานเจริญฌานโดยมีจิตนิ่มนวลอยู่ระหว่างกลางหน้าผากเฮาเอง พุทธเจ้าสอนแค่ฌานสี่หนึ่งเด้ บ่ได้สอนหลายเด้ เอางั้นที่เขาเจ้ามีมาก่อนแล้ว เพิ่นเลยปรับลงมาซื่อๆ เด้ เพียงปฐมฌานนี่ก็บรรลุได้แล้วนี่ ทุติยะก็ได้ ตติยะก็ได้ แต่จตุตถะเป็นการพักจิต พักความคิด รู้จักบ่นี่ แล้วก็ถอยออกมาเริ่มใหม่จังซี้แหม มันก็มีกำลัง มันสงบได้นานซื่อๆ อันนั้น จังซั่นแหละ เพียงแค่นี้ หนึ่ง สอง สาม บรรลุได้เบิด เราจะพวกเฮาเฮ็ดมันชินเถอะ แล้วอานิสงส์ของลมหายใจนี่ ได้อรหันตผลในขณะมีชีวิตอยู่ เรียกว่าทิฏฐธรรมเวทนียธรรม ละความรู้สึกอันเป็นความพอใจและไม่พอใจออกได้ จึงเรียกว่าทิฏฐธรรมเวทนียธรรม ถ้าไม่ได้ตอนนี้ ได้ตอนขณะที่สิ้นใจ เฉียดๆ กันจังซี้ ถ้าไม่ได้ตอนที่สิ้นใจ เขาเพิ่งได้สู่อนาคามีพุ้นน่ะ เป็นตาเฮ็ดเอาคือหยังนี่เด้ เนาะ เป็นตาเฮ็ดเอา เฮ็ดเอา แต่ว่าบ่เอา จักบ่ล่ะ เอา สมาทาน